ปี้น้องหมู่บ้านเฮากู้หอหลังคาเฮือนเนาะ ตี้เปิ้นเปิดวิทยุฟังกั๋นเนาะ อยู่ตางบ้านตางจอง วันนี้ก็เป๋นวันพระวันศีลเน่อ ศรัทธาญาติโยมตังหลาย ไปวัดไปวากั๋นหมดก้า มีใผฟังก้าหมู่นี้ เปิ้นไปฟังธรรมตางวัดปู้นอยู่ตวย เปิ้นยังปิ๊กมากั๋นเต๊อะอี้นะ เนาะ ป้อหลวงแม่หลวงเขาตี้เปิ้นบ่ได้ไปก็มีเนาะ นอนอยู่กับหอกับเฮือนกับบ้านกับจอง ก็ฟังกั๋นไป วันนี้เป๋นวันพระวันศีล ศีลเดือน 12 แฮมมานี่ 8 ค่ำเน่อ ญาติโยมตังหลาย เดือนแฮม 8 ค่ำ พร่ำว่าเป๋นวันพัดเนาะ วันพัด เป๋นวันพัดตี้ 10 ของเดือนกันยายนเน่อ เดือนนี้เป๋นเดือนกันยา แต่ก่อนเปิ้นว่ากันยานี่ เดือนกันยานี่กั๋นยาก เปิ้นว่าเอาปึงบ่ได้เนาะ วันนี้ก็เป๋นวันพระวันศีลนะ ตุ๊ลุงก็เข้ามาบริหารในรายก๋านสาระธรรมยามแลงนะ ก็เมื่อเจ๊าก็สาระธรรมยามเจ๊านี่ ตี 3 นี่ สัพเพเหระปกิณกะ ขวัญลุงไก่แจ้ง รายก๋านเสียงธรรมแสงทอง เมื่อแลงมาอี้ก็รายก๋านสาระธรรมยามแลงนะ ก็เปิ้นก็ไปฟังเตสน์ฟังธรรมก็บ่ต้องหยังเนาะ มาวันนี้ก็จะเอาธรรมมาเตสน์ต๋ามตี้ได้สัญญาไว้นะ เอ๊ะ เดี๋ยวกั๋นเน่อ ใจ๋ขึ้น มันฮิตอะจามเจ้าละนะ สุมาเต๊อะแม่หลวงเน่อ สุมาเต๊อะ สุมาเต๊อะ มันปิดไมค์มันแตนให้ ปิยะเนาะ สัพเพเหระ ก็บ่หื้ออันเป๋นก๋านเสียเวลา กำเดียวตุ๊ลุงก็เอาธรรมมาเตสน์เตสนา เจ๊านี่ว่าหื้อโต สัญญาว่าหื้อ สัญญิงสัญญาว่าจะเอาธรรมเศรษฐีขอตาน หรือว่าเศรษฐีกำพร้าเม มาเตสน์เตสนาหื้อศรัทธาได้ฟังเน่อ ธรรมมันก็จะเป๋นบ่าล็อกกอกแกกพ่องนา ตั๋วหนังสือมันก็บ่ปอใหญ่ ก็น้อมจิตน้อมใจ๋ก็หื้อมันปึงกับวันศีลเนาะลูกเนาะ หลมได้ไปวัดเป๋นหยังเน่อ เอาบ้านเป๋นวัดเน่อ ก็เดี๋ยวตุ๊ลุงจะเตสน์ธรรมหื้อฟังนะ อยู่บ้านฟังนี่ก็สบาย เฮาบ่ต้องได้ใส่กั๋นเตสน์ดอก ฟังฟรีอะนะ ฟังไปฟังไปแล้วก็หลับไปนะ ธรรมตุ๊ลุงนี่มันกล่อมหลับนะ ฟังไป เศรษฐีกำพร้าเม คือเศรษฐีคนนี้นะ ศรัทธาญาติโยมตังหลาย มันจื้อว่าอั้นโห ต้านเศรษฐีนี่ก็ โอ้ มันอยู่คนเดียวเดี่ยวโดด แล้วต๋อนนั้นนี่มีคนหลายอยู่ก่ะ ไปสัญญาไปขอเมตต๋านะ ขออันกับเตพยดา เตวดาเนาะ เปิ้นก็ฮักษาอยู่ต๋ามหมู่รุกขะต้นไม้ก้าโหเนาะ รุกขะเตวดา ก็เดี๋ยวก็อธิบายดีกว่าเนาะ เอามาเล่าไว้ก่อนนี่ ก็เกยเตสน์นะ ศรัทธาญาติโยมก็คงจะได้ฟังเนาะ ก็อันนี้คือว่า เปิ้นว่า อันจอผักกาดมันกิ๋นจือ มันก็จะบ่ล้ำ อันนี้ห่างไก๋หน่อยนึ่งเนาะ ฟังไปเพิ่มเติมปัญญาไป ก็จะเป๋นเทปเก่าเนาะ ศรัทธาญาติโยมตังหลาย แล้วก็ชั่วโมงตี้สองก็จะเอาตุ๊ก 108 นี่ ตุ๊ก 108 ธรรมะ ศรัทธา ก็บ่ปอยาวสักเต้าใด จะปอสมควรเวลา อย่างธรรมตี้ธรรมเตสน์นี่ก็จะเหมาะกะประมาณสัก บ่ยาวเหมือนเก่า เผื่ออธิบายสรุปใจ๋ความธรรมนั้นก็คงจะจับเวลาเปิดสายสักหน้อย ก่อนตี้จะลาสถานีป้อดมนะ ป้อดม พุทธวงศ์ ลุงดม ป้าเทียมวัน ตังคืนบ้านทุ่งเรดิโอ ก็เดียวกั๋นเนาะ ขอบคุณคืนก่ะ ขอบคุณคืนสถานีวิทยุเนี่ยเพื่อการศึกษา แล้วก็สถานีวิทยุเพื่อการศึกษาพระพุทธศาสนาและวัฒนธรรม FM 104.50 เมกะเฮิรตซ์ วัดฝายหินเจียงใหม่เน่อ โดยเมตตาบารมีธรรมอาจารย์ต้านพระครูสมุห์วิสุวัฒน์ วรกิจโจ นี่ เปิ้นก็ได้ลิงก์สัญญาณไปเป๋นตี้เรียบร้อย ฟังกั๋นอยู่ในโฮในเวงก็ฟังกั๋นได้เน่อ เนาะ ตี้บ่ได้ไปก็วันนี้นี่สายจะว่างเนี่ย คนตี้เปิ้นติ๊กมอมอ เปิ้นไปวัดกั๋นหมดเลยหลวงเอ้ย บึดนี่ก็จ้วยกั๋นจัดรายก๋านเน่อ เต๊กมาเต๊อะนะ บ่ต้องไปเกรงใจ๋ตุ๊ลุงอะ ขอบคุณสถานีของคณะสงฆ์อำเภอฝางเนาะ โดยเมตตาบารมีธรรมหลวงป้อพระครูสุจิตตานุรักษ์ ด็อกเตอร์ เจ้าคณะอำเภอฝางเน่อ เมตตาบารมีธรรมหลวงป้อ FM 100.25 เมกะเฮิรตซ์ ตั้งอยู่ ณ ตี้วัดพระบาทอุดม น้ำบ่อซาววา สำนักวิปัสสนา โดยตุ๊ปี้เจริญ โชติธัมโม ตุ๊ปี้เลินเปิ้นก็ลิงก์สัญญาณไปแล้ว วัดสันโค้งเนาะ ขอบคุณตุ๊ปี้เลินเน่อ จ๋ำเริญ จ๋ำเริญ สถานีวิทยุ 106.25 เน่อ อันนี้จากมนต์เสียงธรรมจากแม่แจ่มเน่อ โดยเมตตาบารมีธรรมหลวงป้อพระครูมงคลวิสิทธิ์ หลวงป้อเจ้าคณะอำเภอแม่แจ่มนะ ขอบคุณตุ๊ปี้อุทัย ตังสองอุทัยตวย เปิ้นลิงก์สัญญาณไป ปี้น้องแม่แจ่มก็โทรมาพ่องเน่อ ปี้น้องต่อเฮือนะ มื้อๆ เนี่ยก็จะแม่นมาหื้อเตือน โทรมาเต๊อะนะ สายมันตึงห่างมื้อเจ๊า มื้อแลง แล้วก็ 98.75 คลื่นธรรมะเพื่อชุมชนนะ จากวัดห้วยตองสัก ตำบลโขงเป๊า อำเภอจอมตอง โดยเมตตาบารมีธรรมอาจารย์ต้านพระครูวาปีวรมานิตเน่อ เจ้าอาวาส แล้วก็ต้านอาจารย์ชวลิต ชยวังโส พระเจ้าหน้าที่ เปิ้นได้ลิงก์สัญญาณไปเป๋นตี้เรียบร้อยเนาะ สถานีทุกคืนเนาะ ดูเหมือนจะเป๋นตังปูนตวยนา แต้มแต๊หั้นเน่อ ตังใดชุมชนคนเมืองน่าน เมืองลี้บ่ใจ้กั๋นเนาะ เมืองลี้บ่มีก้า แลงเนี่ยนะ แลงอี้บ่มี เมืองน่าน ชุมชนคนเมืองน่านตวยเนาะ ก็ว่าไปเนาะ ได้ยินอาจารย์เปิ้นยังว่าเป๋นตื้อนะ ถ้าว่าแม่นก็ขอขอบคุณตวยเน่อ วันนี้ก็วันพระวันศีล ตุ๊ลุงสาระสองตี้กั๋นเน่อ วันศีลก็บ่ได้นำปาพระเณรเข้าไป เพราะว่าเป๋นโหงกับอันนี้ก็กั๋วมันล้ำเลยเวลา เปิ้นก็เตสน์ธรรมจบแล้ว เตสน์ธรรมสองผูกเนาะ แล้วไปละ เปิ้นวันนี้ขึ้น เปิ้นเก็บกระดูกเนาะ สุมาเต๊อะ เก็บกระดูก แม่อุ๊ยหม่อน อุ๊ยหม่อนเกี้ยว จอมแปง อายุ 101 ปี๋นะกะ วันนี้เปิ้นก็ไปสังกาหะปาปึก เก็บกระดูก บังสุกุล อัฐิหยังต่างๆ ตุ๊ลุงก็บ่ไปอะนะ เอาหื้อตุ๊น้อยเขาไป ตุ๊ลุงก็มาเข้ารายก๋านเนี่ยเนาะ เป๋นโหงกับสถานีวิทยุนี่เนาะ เพราะได้รับมอบหมายจากอาจารย์ต้านพระครูอภิวัฒนวิกรม บ่หื้อมันขาดตกบกพร่องเนาะ สำหรับในความดูแลฮับผิดชอบของตุ๊ลุง พูกเจ๊าก็มาอยู่นะ วันพูกเจ๊าก็จะทอดธรรมตุ๊ลุงอุ๊ย ตุ๊อุ๊ยมาเตสน์เนาะ วันนี้นี่เป๋นธรรมต้านพระครูอภิวัฒนวิกรม เศรษฐีกำพร้าแม่นี่นะ เป๋นจะหื้อนะ ก็เดี๋ยวตุ๊ลุงจะว่าธรรมหื้อฟังนะ แล้วก็ศรัทธาญาติโยมก็ฟังกั๋นไป ตำบึดก็จ้วยกั๋นจัด ก็โทรกั๋นมานี่เนาะ พ่องก็โมนกับตังโทรน่ะ กั๋นเวลาเปิ้นโทร ยามเมื่อเปิ้นว่านี่ก็อาจารย์พระครูเปิ้นว่าเนาะ ตี้เฮาฟังตี้เกินเปิ้นตอบปัญหา ถามปัญหา แซมพ่องเปิ้นก็กั๋นเปิดสายเปิ้นไหลหนีเลยนะ ไหลหนีอย่างใด เพราะว่าเปิ้น เตื้อก็เปิ้นนั้นกับปัญหา ก็สักเตื้อก็เปิ้นก็ถามแล้วถามแหม เปิ้นบ่ฮู้ เปิ้นก็ถามพ่องอะเนาะ ฉะนั้นก็รายก๋านตุ๊ลุงนี่มันจะได้ถามปัญหาหยังแหละนะ พอถามก็ตุ๊ลุงก็บ่ใจ้ว่าจะตอบ ตุ๊ลุงก็มีความฮู้น้อย ทีมงานเปิ้นมีดอก อาจารย์พระครูสุเมธเขาเนี่ย อาจารย์พระครูอภิวัฒน์เนี่ยเปิ้นตอบ ตุ๊ลุงกังขาไว้ก่อน บ่ต้องมาถามปัญหาตุ๊ลุงอะ มีปัญหาไหน ฟังอย่างเดียวอะเนาะ อู้อย่างเดียวอะตุ๊ลุงนะ ฉะนั้นก็ศรัทธาญาติโยมตังหลาย มันหลากหลายเนาะศรัทธา คนฟังนี่เปิ้นหลากหลายนะ ตั้งแต่รากหญ้าจ๋นเถิงปุ้น ป้อครูแม่ครูเขาก้าอะนะ เฮาก็ต้องทำจิตทำใจ๋สำเตอก่อนเนาะ ศรัทธาเนาะ แต่ตุ๊ลุงนี่มีหยังอะ ฟังกั๋นไปต๋ามสบาย ต๋ามอัธยาศัย โทรกั๋นมานะ ใผจะโทรมาก็โทรมา อันนี้ก็เป๋นกั๋นเองเนาะ ต๋อนนี้ไปเปื้อบ่หื้อเป๋นก๋านเสียเวล่ำเวลา ตุ๊ลุงจะเตสน์ธรรมกั๋นเนาะ ในธรรมเรื่องนี้เปิ้นมีจื้อว่าธรรมก้อม พระธรรมเตสนาปื้นเมืองเหนือ เตสน์แบบร้อยแก้วเอ้ยนะ เรื่องเศรษฐีกำพร้าแม่ นี่ นะ อันนี้ก็เป๋นบ่าล็อกก๊อกแก๊กหน่อยเน่อ มันก็บ่ยาวสักเต้าใดอะนะ หื้อมันสมฐานะกับว่าวันนี้เป๋นวันศีลเนาะ ศรัทธาเนาะ ฟังเตสน์กั๋นไป อ้าว เป๋นเจ้าภาพกั๋นตึงหลวงตึงหลายอะเน่อ เนาะ นะโม ตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ อะปะกัญจิตัง จีวิตามาหุ ธีราติสาธะโว ดูราสะปุริสะตังหลาย ตังเฒ่าแก่ป้อแม่ญิงจายมากั๋นหลวงหลาย มากมายบ่น้อย มีใจ๋เป่งป๊อย มานั่งฟังธรรมมาแล้วก็ด้วยศรัทธา บ่ได้ขับจ๋ำอาบน้ำฟังธรรมนะ จิตใจ๋บานผ่องแผ้วกั๋นว่าฟังแล้วก็หื้อจดจ๋ำ หื้อข้อศีลข้อธรรม กำสอนขององค์เจ้า จดจ๋ำใส่ใจ๋ไว้สอนลูกเต้าไปลุนเตี้ยงแต๊แลนา มูลศรัทธาตังหลาย มนุษย์ญิงจายเกิดมาในโลกมีสุขตุ๊กข์โศกตวยมา มีต่างๆ นานาก็บ่มีหวังสุขใจ๋ คนหลงใหลมืดบอดบ่กึ๊ดฮอดสงสาร ว่าก็ว่าสุขสำราญจื้นสู่ โมหะตัณหาอวิชชาบ่ฮู้ตี้เกิดมาอยู่ฮ่วมโลกสงสาร เวลากาลคล้อยเคลื่อน ปี๋เดือนเปลี่ยนเลยไป อายุขัยก็ว่าเปลี่ยนไปเตื้อน้อยเตื้อน้อย พระองค์ยอดซอยว่าอย่าประมาทลาสา เจ๊าหาเย็นหาบ่สากับไว้ บ่นึกกึ๊ดเถิงยามเจ็บป่วยไข้ตุ๊กข์หมาดไหม้ไปลุน บ่ฮู้จักบุญและบ่ฮู้จักบาป จักมาขนาบตนตั๋ว มาอามัวเมามัวใค่หัว กั๋วบ่กั๋วสะดุ้งใจ๋ ย้านยุงขุ่นมัว เข้าใจ๋ว่าตั๋วยังหนุ่มยังน้อย มีผิวพรรณเป่งป๊อย มีวันนั้นแลนา อายุสังขารเปิ้นได้บอกไว้ นักปราชญ์บัณฑิตกึ๊ดนาประมาณว่าได้ 80 ปี๋เป๋นเก๋ณฑ์ แล้วแต่กรรมเวรตี้ได้สร้างไว้จาติก่อน ได้ทำบุญไว้กิ๋นตานละ ตั้งแต่เฮาก๋านนาเป๋นละอ่อนเด็กขาแต่น้อย 15 ปี๋ ป้อยังบ่ได้หิหาเปิ้งมาป้อแม่ปิดต๋าเอาอา เซาะหาเลี้ยงไส้ 15 ขวบปี๋ เถิงตี้ 25 ปี๋นั้นไส้เป๋นตี้ได้สนุกสนานสุขใจ๋เจยบานสำราญแอ่วเล่นนะ หนุ่มปะปบมาสาวใจ๋เป่าตื่นเต้นเยาะหยอกเล่นกั๋นไปมา มีมารยาแลต๋า ต๋าก้อยผ่อ มีมารยาแลต๋าก้อยผ่อ บ่าวก็มาลูบหล่อเอียงอาย ก็บ่ฮู้ควรขวายหลักฐานก่อสร้าง มีแต่กำอ้างว่าบ่เอาก๋านเอางานเลย วัยอายุ 30 ปี๋ประมาณ ผมหงอกสุนสาน 60 ปี๋ขวบเข้า มีลูกมีเต้าว่าเซาะว่าหากิ๋น เหมือนนกโบยบินเซาะหาหน่วยไม้ เซาะหาเลี้ยงไส้จุมื้อจุวันจุวันละ ก๋างคืนเป๋นควัน ก๋างวันเป๋นไฟ ตุ๊กข์ถนัดใจ๋ สงสารลูกไตมนุษย์ถ้วนนา ใคว่ยิ่งจาย นั้นแต๊แลนา 70 ปี๋มา อายุได้แก่เฒ่า 70 ปี๋อายุแก่เฒ่า ลูกหลานนาต้านเต้า หื้ออยู่เฝ้าหอเฮือน ก็ยังแซ่เสือน ลักแอ่วไปเล่นหมากแก้วไฮโล ตัณหา ตัณหากาโมทำเป๋นบ่าว ทำเป๋นบ่าวน้อย บ่ฮู้ฮอดสังขารธรรม เหมือนดั่งกำตี้เปิ้นว่า แก่เพราะกิ๋นข้าว เฒ่าเพราะเปียเดือนวัน แม่นแต๊แลนา จักได้อุปมาในกาละเมื่อก่อน หื้อศรัทธาป้ออุ๊ยแม่หม่อนได้ฟัง ยังมีเศรษฐีผู้นึ่งเขาจึงได้ ศรัทธาก็เดียวกั๋นเน่อ ศรัทธาเน่อ เดี๋ยวตุ๊ลุงไปสั่งก๋านก็เดียวกั๋นเน่อ เปิ้นมาฮับรถ รถมาถ่า ก็เดี๋ยวเปิ้นฮู้ เณรเขาบ่เข้าใจ๋ เดี๋ยว เอาละเนาะ ศรัทธาญาติโยมตังหลาย สุมาเน่อลุงเน่อ ก่อนเฮานำเรียนหลวงพ่อแล้วเนี่ย ว่าบ่ได้ไปแล้วก็ขออนุญาตเปิ้นเนาะ ขออนุญาตเน่อ วันนี้นะ ไอ้เนาะ วันนี้อัน อาจจะได้เข้าวิทยุ หลวงพ่อก็อนุญาตแล้วนะ รถตู้มารอ บึดตุ๊น้อยตุ๊นึ่งมาฮ้อง บึดตุ๊น้อยตุ๊นึ่งมาฮ้องนี่ ขี่แล้วเนาะ ขี่แล้ว เรียบร้อย จะอ่านธรรมต่อนะลุงเน่อ จะอ่านธรรมต่อก่อน เถิงไหนอ่ะเจ้า ขอโต้ษตวยเน่อลุงเน่อ เอาละ จากอันได้อุปมาในกาละเมื่อก่อน หื้อศรัทธาป้ออุ๊ยแม่หม่อนได้ฟัง ยังมีเศรษฐีผู้นึ่ง เขาจึงหมั่นกราบไหว้เทพทวยไทยเตวดา ขอหื้อมีอายุหื้อได้เถิง 1000 ปี๋ เตพยดาก็บอกหื้อต้านเศรษฐีว่ามันบ่มี มันเป๋นไปบ่ได้ กฎเกณฑ์มีไว้ได้ตึก 80 ปี๋ เกินนักก็บ่ดี จักตุ๊กขีเมื่อลา ตี้ใต้ปืนฟ้าบ่มีตี้ไหน เศรษฐีฟังไปก็บ่เข้าใจ๋สักหน่อย มันป้อยบ่ฟังกำ หัวทิ่มหัวต๋าม ว่าจะเอาจ๋นได้ เทพเตวาเตวดาตาหน่อไท้ก็อดบ่ได้ จึงมีบัญชาหื้อเศรษฐีนั้นนา ได้มีอายุ 1000 ปี๋ เศรษฐีก็ใค่หัวเห่อสู้ได้ มีอายุอยู่ 1000 ปี๋ 1000 ปี๋ ภรรยามีตวยกั๋นหกคนว่าอั้นละ อายุ 60 เมียก็เมียตั๋ว เมียคนเก๊าก็มาต๋ายละไป อายุ 90 ปี๋ เมียคนตี้สองก็มาต๋าย เมียคนตี้สามตี้สี่วำวายต๋ายไปหมดจ๋นเสี้ยง ห้าหกดับเมี้ยนม้วยมอดมรณา อนิจจา วะตะ สังขารา สังขารนั้นนามันบ่มั่นบ่เตี้ยง ฮู้ความเหงี่ยงไปมา มิตรเปื้อนป๊องเปื้อปี้น้องวงศา ตังปุตตาธิดาละเลยมาต๋ายไปหมดเสี้ยง เศรษฐีก็มาแป๋งหน้าหมองหม่นเมี้ยงหมองเหงา หนีไปเซาลี้อยู่ บ่มีใผมาเป๋นกู้อู้ฟู่จา อยู่เอกาเปล่าเปลี่ยว อยู่โดดเดี่ยวเดียวดาย เป๋นเศรษฐีป้อจายกำพร้า จึงคิดจะฆ่าตั๋วต๋าย ได้ขอเจ้านายเทพาไทยเตวาต้านไทยบันดาล ขาบไว้หื้อล้มเต้าต๋าย กำเปิ้นก็บ่หมายเยียะหื้อ เพราะว่าเศรษฐีดันดื้อฝืนกฎธรรมดา จึงตุ๊กข์เวทนาเหลือขีด จึงได้เอามีดมาแตงตั๋วเก่าก็บ่เข้า มีดก็กั๋วแตงก็บ่เข้า จ๋นนอนอยู่ในหีบ ลุกบ่ลุกมากิ๋นข้าว ครบมาต่อเต้าปันปี๋ เศรษฐีก็เลยต๋ายไป ป้อผีป้อไม้คนเดียวก็มีหั้นแลนา ป้อแม่ศรัทธา เกิดมาในโลกมันบ่ป๊นตุ๊กข์โศกสงสาร สุขสำราญบ่ยืนนานเตี้ยง มันตั๋วกิเลสนั้นมันก็บ่เป๋นดี มนุษย์โลกีปื้นฟ้าลุ่มใต้ กำกรเปิ้นกล่าวไว้ว่า 10 ปี๋ยังอาบน้ำก็บ่หนาว 20 ปี๋ก็แอ่วสาวบ่ก้าย 30 ปี๋บ่หน่ายสงสาร 40 ปี๋เยียะก๋านเหมือนฟ้าผ่า 50 ปี๋สาวน้อยด่าบ่ยังบ่เจ็บใจ๋ 60 ปี๋ไอเหมือนฟานโขก 70 ปี๋บ่โหกเต็มตั๋ว 80 ปี๋ไข้หัวเหมือนไห้ 90 ปี๋ไข้ก็ต๋าย บ่ไข้ก็ต๋าย นั้นแหละนา สาธุจนาศรัทธาตังหลาย ตี้มาฟังเตสน์หื้อฮู้จักเหตุอันสัจธรรม ใผบ่หลีกป๊นบาปกรรมไปได้ หมั่นทำบุญตานะ หมั่นทำบุญกิ๋นตานะ เตรียมไว้ เมื่อดับจิตใจ๋เฮายัง เมื่อจิตใจ๋เฮายังจักไป ถ้าหวังคนอยู่ไปหลังตานหื้อ มีเงินล้านมีเงินตื้อก็บ่ได้ตวยไป ยามพระจอมไตรได้สอนบอกไว้ว่า อัตตาหิ อัตตโน นาโถ ตนแลเป๋นตี้เปิ้งแห่งตนนั้นแลนา ได้แสดงมาแต่เจ๊าแต่เกีย ขอป้อออกแม่ออก ป้อแม่ปี้น้องศรัทธา หื้อมีอายุดีคาสู่ร้อย อย่าตุ๊กข์โศกซอยอันใด พยาธินี่ไก๋ยามมาไก๋ปากั๋นนา ได้อยู่ก้ำจูศาสนาแห่งพระพุทธเจ้า ไปเหิงเมินนานนั้น จุ่งจักมีแด่เตอ นิทธิตัง กิริยาอันกล่าวยังธรรมเตสนาเรื่องเศรษฐีกำพร้าเมีย ก็บังคมสมเร็จเสด็จแล้วเต้านี้ก่อนแล สาธุ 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 เอาละ ศรัทธาญาติโยมตังหลาย จบลงไป เศรษฐีกำพร้าเม ก็อันเป๋นธรรมก้อมเนาะ ศรัทธาญาติโยมตังหลาย เกยเตสน์มาแล้วกำบ่ฮู้เนาะ เกยเตสน์กำเนาะ อัน ป๋นธรรมก้อม ธรรมนี้ก็กล่าวโดยสรุป เปิ้นบอกว่ามีเศรษฐีคนนึ่งนะ ใค่ฝืนกฎธรรมชาติ ฝืนกฎธรรมดา ไปขอกับเทพเทวดานะ ตี้เปิ้นฮักษายังรุกขะต้นไม้ตี้ไหนก็บ่ฮู้เนาะ เปิ้นไปขอว่า โอ้ ข้าพเจ้าเนี่ยนะ ขอมีอายุเถิง 1,000 ปี๋กำเต๊อะ ว่า ใค่อายุหมั้นยืนยาวได้ 1,000 ปี๋ ก็ 100 ปี๋ 100 ปี๋ตังเฮายังมีอยู่เนาะ แต่ 1,000 ปี๋นี่มันก็เกินขนาด มันเป๋นไปบ่ได้ มันเป๋นไปบ่ได้ ต้านเศรษฐีเหย ข้าพเจ้าบ่เอาหื้อดู มันจะเมินล้ำไปนะ อี้นะเนาะ เตวดาก็บ่หื้อ เศรษฐีก็รบเร้าติ๊กๆ อะ เอาหัวถิ่มหัวตำ ก็ขอเต๊อะ ขอเต๊อะ ข้าขอจ๋นเถิงอันอายุได้ 1,000 ปี๋เต๊อะ อี้นะ ในตี้สุดเตวดาเปิ้นก็อดบ่ได้ อนุมัติอะ เซ็นแก๊กเดียวหื้อเศรษฐีมีอายุ 1,000 ปี๋เน่อ เฮียกะ พอตี้เศรษฐีได้อายุ 1,000 ปี๋ สู้ต๋ายว่ะ โต้ ใค่หัวคะคะ ใผมันยั่งยืนน่ะ ได้อยู่เป๋นอมตะ 1,000 ปี๋ ได้เมียอยู่หกคนน่ะ มีเมียมีหกคน อายุ 60 ปี๋ เมียคนเก๊าก็ต๋ายไป เตื้อน้อยบ่อยต๋ายไป ก็ลูกเต้าเหล่าหลานเหลนก็มีนักเด้อเนาะ มีลูกติมบ้าน มีหลานติมเฮือนนี่ คนแก่นี่ก็ม่วนอกม่วนใจ๋ เฒ่ามาเฒ่าแก่แลหม่อน ปุดโธ่ เมียคนเก๊าอยู่ว่าเขี้ยวหล่อนไปดีๆ ตั๋วเก่ายังบ่เป๋นหยังไงเนาะ เมียคนเก๊าเขี้ยวหล่อนไป ปุดโธ่ เมียคนตี้สองซอกไม้เต้าแล้ว คนตี้สามก็ปุดโธ่ เป๋นหง่อนเป๋นแหง่นไปหมดเนี่ย เยียะหัวค้อน เยียะหัวจั่งซอไอ้เนาะ โอ้ ยีสุนบุญเหมือนหัวปู่ อันเหมือนป่วยยาคืน ไปยั่งยืนกั๋นสักคนก็ศรัทธาเนาะ คนเฮามันก็ 80 ปี๋เป๋นเก๋ณฑ์น่ะเนาะ ในธรรมเปิ้นว่านะ 80 ปี๋เป๋นเก๋ณฑ์ บางพ่องก็ พระพุทธเจ้าว่ายัง 80 ปี๋ 80 ปี๋มันก่อนเมินนะเนาะ จินขั้งพุทธกาลเนี่ย เอาเข้า เอาเข้า ลูก เมียก็ต๋ายไป บ่อยต๋ายไปจ๋นเส้ง เมียต๋ายไปหมดกู้คน หกคนต๋ายหมดนะ เอาเข้า เอาเข้า เปิ้นเดียวเสี่ยวซีด เกยอยู่เกยกิ๋นตวยกั๋นมาก็บ่อยต๋ายกั๋นไปว่า ดูเขาเยียะอายุยืนก็ตกเก่า ขอนักลำไป 1,000 ปี๋เนาะ เอาเข้า เอาเข้า ลูกเต้าเหล่าหลานเหลนก็ต๋ายหมดว่ะ เหลืออยู่คนเดียวนี่ ในธรรมนะ อยู่ไหนก็มีคนอู้คนจ๋าแล้วงอมในโศกเศร้าเหงาหมองนี่ อยู่ก็เศร้าสร้อยนี่เนาะ โศกเศร้าเหงาหมอง เอาแล้วจะเยียะจาใด อยู่ก็กายนี่เนาะ จะไปวัดก็ตุ๊เจ้ามีเตสน์ธรรมนี่ ตุ๊เจ้าก็มันนี่แหละนี่เนาะ มันบ่เหลือใผ เปิ้นจะเถิง 100 ปี๋นี่ เปิ้นก็ มันมีใผอะ ปู่เศรษฐีก็ได้ยื้อดีนะ จะเหลียวไปอู้ใผก็บ่จ่างอู้เนาะ โอ้ ไป ใค่ต๋ายแล้วต๋อนนั้น ใค่ต๋ายแล้ว ขนาดว่าฆ่าตั๋วเก่าว่าซะนะ เอาผ้ามีซุยนะ เอาแตงตั๋วเก่าก็บ่เข้า ขามนักแก่โลด แตงตั๋วเก่าก็บ่เข้าอะ ในธรรมนะ ก็มันเถิงคราวปู้นนี่เนาะ แตงหื้อก็ได้ก้า หนังเหนียวเลย ก็เดี๋ยวก็ไปขออ้อนวอนกับเตวดามาแล้ว ข้าขอเต๊อะ ขอข้าต๋ายกับ ข้ากายตั๋วเก่าเด้อ มีคนอู้ ลูกเมียก็ต๋ายละหมดว่ะ เปิ้นหมู่เปิ้นฝูงเดียวก็ต๋ายกั๋นหมด ข้าอยู่คนเดียวไอ้นี่ โอ้ เตวดาบ่ยอม ก็เปิ้นอนุมัติไปแล้วนี่ เปิ้นเซ็นแก๊กไปแล้วนี่ มันคืนบ่ได้ เอาอัน จะหื้อก็บ่ดี แล้วก็เศรษฐีก็เลย จะหื้อก็บ่ดีเนาะ ก็เลยแป๋งหีบแป๋งหล่องก็ไปนอนขาบอยู่ตี้หั้นน่ะ ในหล่องหั้นน่ะ ตึงกิ๋นข้าวกิ๋นน้ำก็บ่ต๋าย ครบอายุ 1,000 ปี๋ก็เสร็จเดสโมเร ต๋ายเลยอะ มันยังมาแม่นเลยนะ ขอเปิ้นแต๊ ขอเปิ้นว่าได้มอก 100 ปี๋ 200 ปี๋เนี่ยยังปอฟังเนี่ยเนาะ อันนี้ตึง 1,000 ปี๋อยู่อมตะนี่ เป๋นธรรมเศรษฐี ขอเศรษฐีก๋ำพร้าเมนะลุงเนาะ อันนี้เป๋นธรรมก้อมนะ เอามาเล่าสู่จู้กั๋นฟังเนาะ อันเนี้ยศรัทธาญาติโยมก็เป๋นคติธรรมเน่อ คนเฮานี่นะ เอากึ๊ดว่า โอ้ ถ้าเถิงคราวต๋ายก็ หื้อก็ตึงต๋ายหอ อย่างเศรษฐีเนี่ย กายตั๋วเก่าแต๊เน่อ จะอัตตนิบาตกรรมเนี่ย จะฆ่าตั๋วต๋าย ก็ผ้าก็แตงบ่เข้า ก็มันเถิงกรรมมันนะ มันเถิงคราวเต๊อะเนาะ คนเฮาเนี่ย ถ้าเถิงคราว บ่เถิงคราวต๋าย เยียะจาใดมันตึงบ่ต๋ายนะ ขนาดว่าฆ่าตั๋วเก่านี่มันยังบ่ต๋ายเต๊อะ แต่ถ้าว่าเถิงคราวหน่อยเดียวน่ะมันตึงต๋ายนะ แต่มันบ่เถิงคราวมันนะ มันตึงบ่ต๋าย ศรัทธา เปิ้นว่าบ่เถิงคราวต๋ายก็บ่วายชีวาแวบ รถบดหนีบจุนแปบก็บ่เป๋นหยังว่ะ แต่ถ้าเถิงคราวต๋ายก็ต้องต๋ายวายชีวัง ต่อเฟืองตั้งถูกตี๋นก็มาดิ่นต๋าย เปิ้นว่านะ แต่เถิงคราวต๋ายหน่อยเดียวนั่นน่ะนะ ศรัทธาญาติโยมตังหลาย อันนี้เป๋นสัจธรรม เป๋นธรรมอันปื้นบ้านล้านนาเฮาเนี่ย เป๋นคติธรรมเน่อ ศรัทธา เปิ้นก็ว่าอยู่ตึงมื้อตึงวันจะไปประมาท อยู่กิ๋นอยู่ตานไปใจ๋ๆ จะไปประมาทะ ความประมาทเนาะ มีก๋านเข้าวัดเข้าวา อาบน้ำฟังธรรม เป๋นก๋านเป๋นทุนไปตังหน้านะ หยังก็ต๋ามเต๊อะ เฮาเวลาเฮาล่วงลับดับขันธ์ไปแล้วก็ เอาไปตวยบ่ได้สักอย่าง เข้าของเงินคำสัมปติ ทรัพย์สินสลิงคารก็เอาไปตวยบ่ได้นะ สิ่งตี้ตวยเฮาไปได้ก็ขาวกับดำ บาปกับบุญ ตี้จะตวยเฮาไปได้ เอาเนียมหน่อยเนาะ อะไรคือวาสนา นี่ มันมีวาสนาต่อกั๋นเนี่ยกะ อย่างตี้ตุ๊ลุงว่าน่ะนะ คือเกินมันทำบุญตวยกั๋นมาเนี่ย มันก็มีวาสนาต่อกั๋น เปิ้นว่า หยังคือวาสนาน่ะ คือวาสนาเนี่ยมันเป๋นของตี้เป๋นมงคลเนาะ คนเฮาอยู่กั๋นโดยบุญ นึ่ง เฮาบ่ร่ำบ่รวย แต่ก็บ่ตุ๊กข์บ่ยาก อันนี้ก็ถือว่าเป๋นบุญละนะ เป๋นบุญญาวาสนาละ บ่ขัดสน มีเงินมีคำไปไว้จ่ายใจ๊อยู่ ปอใจ๊ปอจ่ายอยู่ ถึงแม้นว่าบ่ร่ำบ่รวยนะ แล้วก็สอง ถึงแม้นว่าเฮาบ่ร่ำรวย มีบ้านมีจองอยู่ ในบ้านในจองเฮาก็บ่มีคนเจ็บคนเป๋น คนไข้ได้พยาธิหยังสักอย่างเนี่ย คือมีคุณมีพละก๋ำลังแข็งแรง หน้าแดงแสงเหือ เรียกว่ามีสุขภาพพลานามัย ไผบ่ป่วยบ่ไข้ บ่ได้ไปโฮงยุกโฮงยา บ่ได้พยาบาลฮักษาคนในบ้านเจ็บป่วยหยังอะนะ สาม ป้อแม่ของเฮานี่ก็อยู่พร้อมหน้าพร้อมต๋า ลูกหลานตานเต้า อยู่กั๋นพร้อมหน้าพร้อมต๋า โดยตี้ว่าบ่ขาดแคลนเนาะ นะ เฮาอยู่กั๋นตวยกั๋นตึงหมู่ตึงมวลเนี่ย มันมวล ศรัทธาญาติโยมตังหลาย เหมือนกับตุ๊ลุงเนี่ยอยู่วัดนี่นะ มันมวลกับพระน้อยขะโยมเนี่ยเขาหลายอะ ศรัทธา กั๋นเข้าไปหมดก็งอมเนาะ เข้าไปโฮงเฮนหมดก็เหลือก้าสองเฒ่านะ อยู่ตวยศาลาเขาเนี่ยนี่เนาะ กั๋นเข้ามาก็ลุ่ม ลุ่ม ลุ่ม ซาว ซาว ซาวเนี่ย โอ้ สำเตอก็เป๋นตี้รำคาญนี่นะ เออ มันก็ลูกหลายป้อหลายแม่อย่างตุ๊ลุงว่านะกะ เออ กั๋นเข้าไปก็งอมนะหมอเนี่ย ไปโฮงเฮน กั๋นมันปิ๊กมาเนี่ย มันกิ้ว กิ้ว กิ้ว ได้อย่างเป็ดอย่างไก่ อย่างมันนกบินเข้าฮังนะกะ จำพวกก็ล้างถ้วย จำพวกก็หดน้ำดอกอันนี้ จำพวกก็จะไปตกปิ่นโตอะกะเนาะ ก๋านไผก๋านมันไป แล้วก็สี่ บ่มีญาติไปติดขกติดขังหยังนะ เฮาก็อยู่ในวัดในวา อยู่ทำบุญทำกุศลไป บ่มีไผต้องขังหยัง ห้า บ่มีศัตรูตี้คอยคิดอาฆาต อยู่ตี้ไหนก็ต๋ามเนี่ย มีศัตรูนะ คือผู้ตี้คอยอาฆาตพยาบาท อาฆาตแค้น กูอาฆาตเฮานี่มี กูอาฆาตเฮา สำเตอเนี่ยมันมีศัตรูเนาะ เฮาไปตี้ไหนมันก็ระวัง เป๋นศัตรูคู่อาฆาตกั๋นนี่นะ แล้วก็ในกลุ่มนั้นก็บ่มีทุรชนนะ มีทุรชนนี่ ทุรชนนี่แปลว่าหยังฮะ แล้วก็ร่างก๋ายของเฮาก็เป๋น ข้างก๋ายเฮาบ่มีคนเลวนี่ คือบ่มีคนบ่ดีอยู่ใก้เฮาไอ้เต๊อะเนาะ ทำผิดมีกัลยาณมิตรนะ คอยตักเตือน สมมุติว่าเฮาทำผิดตี้หั้นหน่อยตี้นี่หน่อย เออ เยียะใจ๋แสมถูกเน่อ นี่มีกัลยาณมิตร มิตรแต๊นี่นะ เปิ้นมาตักเตือน คนเฮานี่มันบ่ใจ้ชอบใผเตือนโน่ ศรัทธา แต่ว่าใผมาเตือนเฮานี่นะ ต๋ามในธรรมนักปราชญ์เปิ้นบอกว่า เปิ้นจี้ขุมทรัพย์หื้อกำแล้วนะ เออ กั๋นเฮา เปิ้นมาเตือนเฮานะ โอ้ อย่างอี้บ่ดี อย่างอั้นบ่ดีนะ เปิ้นมาเตือนเฮา เออ ก็นี่จะไปเยียะหน่อยนะ เปิ้นเรียกว่า เ ปิ้นมาจี้ขุมทรัพย์ไงวะนะ โอ้ มาเถิงข้อ 9 ทำก๋านได้มีผู้อุปถัมภ์เนี่ย มีผู้อุปถัมภ์คือจ้วยเหลือ จ้วยเหลือเฟื่อฟายต่างๆ มีผู้อุปถัมภ์ แล้วก็ 10 มีผู้ฮู้เป๋นมิตรสหาย นี่ มีบัณฑิตนักปราชญ์ผู้ฮู้เป๋นมิตรสหาย มิตรแก้วสหายคำ อย่างเปิ้นว่ากั๋นนะกั๋นเนาะ อันนี้ก็คือวาสนาตี้มีต่อเฮามี 10 อย่างตวยกั๋นนะ ศรัทธาญาติโยมตังหลาย บุญญาวาสนาเนี่ย เปิ้นว่ามีบุญ บุญญาวาสนานำส่ง หื้อเฮาได้อยู่รอดปลอดภัยนะ ยิ่งบ่าเดี่ยวนี้ ศรัทธาญาติโยมตังหลาย เฮาก็ได้จ้วยกั๋น สงเคราะห์อนุเคราะห์ซึ่งกั๋นและกั๋น บ่ว่าจะเป๋นไฟไหม้ไต้ลามก้า น้ำทุน้ำถาก น้ำท่วมก้าเนี่ย เปิ้นประสบอุบัติเหตุอุบัติภัยต่างๆ แม้แต่เลือดของเฮาเนี่ยนะ ศรัทธา ก็ยังมีประโยชน์นะ เวลาเปิ้นตก เลือดตกยางออกเนาะ หมอเปิ้นจะบอกโดย ใผมีเลือดกรุ๊ปโอ กรุ๊ปบี หยังเปิ้นก็ว่าไป ขออันใผจะบริจาคเลือดนะ เอาเลือดไปบริจาคเปิ้น ถ่ายเลือดเปิ้น หื้อเฮาหื้อเปิ้นนี่นะ ก็ได้บุญนะ ศรัทธาญาติโยมตังหลายเนาะ ได้บุญเหมือนกั๋น ฉะนั้นศรัทธาญาติโยมนักศีลนักบุญเฮาเนาะ วันนี้เป๋นวันพระวันศีล ศรัทธา เมื่อว่าเป๋นวันพระวันศีล เปิ้นก็ไปวัดไปวากั๋น ฟังเทศน์ฟังธรรม พ่องก็ยังปีกมาเตอ เปิ้นก็โลดนอนวัด นอนวัดนอนวา ก็มันสบายจิตสบายใจ๋เน่อ ศรัทธาเนาะ นอนวัดนี่มันสงบจิตสงบใจ๋ อย่างตี้วัดพระธาตุดอยน้อยนี่นะ คืนมาได้ยินก้านกเก๊า นกเก๊าฮ้องเอ๊ะเนาะ ฉะนั้นก็สงบจิตสงบใจ๋อยู่กับบ้านกับจองกั๋น อันนี้ก็รถเหลิงใผมานำกั๋นเนาะ เตียวไปโฮงตุ๊ลุงบ่ โฮงน้อยปู้นนะ ใผไปใผมาอยู่นี่หันหมด เพราะว่าอยู่ในกระจกเนาะ เขาอยู่ตังนอกผ่อห้อมหันน่ะนะ เจ้าก็ไปขี่แล้ว ตุ๊น้อยขึ้นมาแถมตุ๊นนะเนาะ เออ หลวงพ่อเปิ้นลุงดอยก็หมด เอาละเนาะ ศรัทธาญาติโยมตังหลาย ก่อนตี้เฮาจะลาป้อดม คืนบ้านทุ่งเรดิโอนี่นะ ตุ๊ลุงก็จะเปิดสายรอบแรกกั๋นเน่อ ศรัทธาเน่อ ใผอยู่ตี้ไหนตังใดจะโทรมาก็มาเน่อ 0899556506 จ้วยกั๋นจัดเน่อ ศรัทธา เมื่อแลงอี้นะ พูกก็จะเซาะธรรมมาเตสน์แถมเน่อ ศรัทธาเน่อ เซาะธรรมมาเตสน์แถม พูกเจ้านะ เจริญปอน ไหว้สาเจ้า อันนี้ก็แม่อมรเนาะ เจ้า เจ้า วันนี้แม่จะจ้วยอ่านกลอนพระคุณแม่หื้อหน่อยเนาะ แม่อมร ดอย เจ้า พระคุณแม่เลิศฟ้ามหาสมุทร พระคุณแม่สูงสุดมหาศาล พระคุณแม่เลิศกว่าสุธาทาน ใครจะปานแม่ฉันนั้นไม่มี นี่สำนึกบาป ขอนอบน้อมกราบเท้าแม่ พระแม่แก้ว สำนึกแล้วความเลวเคยเหลวไหล ลูกซึ้งแล้วแนววิถีที่เป็นไป แม่ช้ำใจเพราะลูกมาเกินซาจริง ลูกสร้างกรรมทำบาป กราบแม่ กราบเท้าแม่ ซึ้งใจแท้แม่อภัยให้หมดสิ้น น้ำตาแม่แต่ละหยดที่รดริน ลูกถวิลดังน้ำกรดรดหัวใจ เจ้า ตุ๊ลุงวันนี้มีกลอนมาฝากด้วยเนาะ แม่อมร ทาดอยขาง ยินดีแม่นักๆ เน่อ เจ้า โอ้ ไหว้สาเจ้า สาธุ สาธุ ขอบคุณ ขอบคุณ อันนี้ทาดอยขางเน่อ แม่อมรนี่นะ เปิ้นมาอ่านกลอนหื้อฟัง เจริญปอน กราบนมัสการ โอ้ เศรษฐีกับ พอดีว่าเตสน์ธรรม เตสน์แล้วละ 3 โมงครึ่ง ตุ๊ลุงก่ำลังเตสน์ ผมจบพอดี ศรัทธาเขาก็ปิดบ้านแล้วเนาะ กวาดเตียวศาลาแล้วก็เปิดฟังตุ๊ลุงน่ะจ้ะ เออ พอผมจบเจ๊าวันนี้นะ ผมก็เอาสามผูกรวด บรรยายสองผูก แล้วก็เตสน์เป๋นทำนองหื้อผูกนึ่งเดียวกะ เพราะเฮาจะหื้อมันจบปี๋หน้านี่ตุ๊ลุง ปี๋แล้วเฮาบ่ได้เตสน์หมาเก้าหาง เปิ้นเอามาตานแล้วผมได้ฉลองศรัทธาเปิ้น มันมี 20 ผูก แรกๆ เขาก็ฮวบเอากำสองผูก สองผูก เดี๋ยวนี้มันเหลือหกผูก ทีนี้ผมก็เอาอีกสาม เตสน์อีกสามผูกเนาะ บรรยายตวย แล้วก็อู้เรื่องคนนี้ แปลเปิ้นอย่างอี้ แล้วก็อย่างกะ ปี๋หน้านี่เดือนตามเขาก็เอา 18 19 20 หื้อจบ ถ้าใค่ดีใค่ยืมธรรมผูกเนี่ย เศรษฐีกับพระเมียเนี่ย แปลกเศรษฐีนะต๋าเนาะ มีนะก่ะ เออ นั่นๆ เฮามาเตสน์ โอ้ย นั่นเนาะ ว่าโธ่ มันคนนี่ถ้าขี้โลภเงินก็บ่ได้ ขี้โลภอายุธรรมะเนาะ ตุ๊ลุงเนาะ มันจะก้าอย่างตุ๊ลุงว่า มันจะขนาด 80 ปี๋ บางคนก็ก้าเนาะ เออ แต่ก่ะ อันนี้เอาปันปี๋อะเนี่ย มันก้า นี่เอาเถิงปันปี๋ ปะโธ่ มันจะมีใผตัดผม หมู่นั้นก็ต๋ายหมดแล้วก่ะ แต่คนเดียว อยู่คนเดียวอย่างเนาะ เออ อยู่คนเดียวก่ะ เฮาอยู่กั๋นคนหลายอย่างตุ๊ลุงว่า ถ้าท่านเณรมันมาเตื้อก็ม่วนเนาะตุ๊ลุงเนาะ เออ อยู่คนหลายม่วน เยียะหยังกั๋นเดียวกั๋นแล้ว ม่วน เออ ถ้าเมินๆ นี่ ถ้าเอาเขาปิดบ้าน ปิดวัด ปิดจอง นี่เปิ้นปิดเทอมนี่ หันกั๋นใบไม้หล่นสุยๆ ได้ อันนั้นก็ได้ก่อก๋านเฮาอะเนาะ ล้างไปถ้วยเปิ้นเนาะ เออ นั่นก็จ๋ำเป๋นนะก่ะ อยู่คนเดียวเท่ากั๋นนั่นเนาะ เออ จะอยู่คนเดียวหลายตั๋วเนี่ย อันหลวงป้อใหญ่เปิ้นก็อยู่ตวยอยู่เนาะ เออ มีนี่ก่ะ ในส่วนเฒ่าใหญ่เปิ้นก็อยู่ตวย เอา เถิงหน้าแล้งนะ ตุ๊ลุงนี่ก็ โอ้โห แตนได้ทุกอย่าง มันตึงใผไปใผมา ตุ๊ลุงอยู่ในห้องกระจกมืด มันหันหมดนะตุ๊ลุงเนาะ เออ ก็พระน้อย เออ ตุ๊น้อยเขามันฮู้ว่าเฮาปรุงปันแล้วนั่นแหละ นี่ อันเฮามีป้ายน้อยๆ มันดีก่ะ มีแล้วก่ะ ก่ำลังออกรายก๋านเนี่ย ก็ไฟมา มา เฮาวางไว้ เฮาวางไว้ตี้อันริมถนนนั่นว่า ขณะนี้ก่ำลังออกอากาศ คนบ้านเขาวางตี้กุฏิตุ๊ลุงว่า ก็หน้าห้องนี่เหรอ เออ หน้าห้องเครื่องส่งอะ เออ มันเตื้อๆ เขาดันมึงนะตุ๊ลุง เอาไปไว้ตี้กุฏิ กุฏิตุ๊ลุงเปิ้นอัน แล้วก็เอามาไว้ตี้หน้าห้องส่งเปิ้นอัน อันนั้นมีก่ำลังออกอากาศอยู่นี่นะเนาะ ว่าไปอ้างเนาะ อู้ ข้าเวลาตี้ตุ๊ลุงนี่ดูตุ๊ลุงอะ เออ ศรัทธาเปิ้นฮู้ตวยเนาะ ฟังกั๋น อ้าว ฟังสายอื่นแถมเนาะ สาธุ โอ้ ขอบคุณเน้อ หลวงพ่อมานิต อ้าว สายนี้ว่าจะได้ เจริญปอน กราบไหว้สาเจ้า นี่ตังใดแม่ อยู่ตังเมืองฝาง วันนี้หลวง ฮะ วันนี้หลวงบ่ไปวัด อยู่เมืองฝางอะ แม่หยังอะ วันนี้หลวงแม่บ่ไปวัด เพราะว่าแม่จะได้เตรียมแป๋งซาลาเปาไว้ อ๋อ แม่จงดีกะ เออ แม่จงดี วันนี้พัก เออ วันเสียศีลเจ้า เอ้ย เตรียมงาน เออ แม่จงดี ใจ๋อันโทรมาเหียก่อน เดี๋ยวจะไปกราบเลยอะ อ๋อ ดีกะ ดีกะ แต่อันคนน้อยฝันด้วยก็หับไป 50 แก่นกว่านึ่ง โอ้ เอาตางมา ดีกะ ฮอมหลวง เออ อากาศ ฮอมหลวง พระเจ้าฮอมก็ไปฮอมบ้านแม่จงดีอะเนอะ เอามาฮอมหลวง เออ 500 ก็ได้ คนน้อยฝันเปิ้นมีสตางค์ โอ้ เปิ้นปออยู่ปอกิ๋นโลดนั่นน่ะ เปิ้นรวยอยู่เฮา เฮาก็รวยเหมือนกั๋น เฮารวยน้ำใจ๋อะ เปิ้นยังบ่หันนั้น บ่หันเฮา แต่ว่าคนน้อยฝันนะ เออ เออ ยังบ่ฮู้จักว่าแม่จงดีเด้ออีหว่า ก็นั่น เอาหื้อภรรยามาเอาตังค์มาหื้อแม่จงดี เออ เออ ก็เดี๋ยวก็จะไปแจ้บัตรโทรไว้ก่อนนะ เกียมนึ่ง เกียมบดอย่างเงี้ย อ๋อ จะเริ่มยอดได้เป๋นร้อย บวกกับบ่ได้ปั่นเอาเถิง 50 ก่อนนะ ดู 50 ลุงนะ เอาไปลุงยองว่ะ เอาไปลุงยอง เออ 50 ลูกอะเนาะ โอ้ เจ้า จะโน้นเนอะ คุณจะไปหลาย สาธุ สาธุ เออ ก็จะแบ่งหลายอย่างอยู่เนาะ เออ นั่นกะ เออ ไปจิ้มบ่หมด สังขยา ก็ทำข้าวเหนียวสังขยาเนาะ เดี๋ยวพี่น้องเวียงป่าเป้ามาถึง เออ แล้วก็ เออ แล้วก็กระเพาะป๋า ไอ้เนาะ มาถึงก็คือได้กิ๋นได้ฉันกั๋นเนี่ยเนาะ เจ้า เออ เออ สาธุ สาธุ มันผูกก็จะต้องเตรียมหลายอย่าง โอ้ย ดอกใบเตย ไอ้เนาะ แม่จงดีอะ เด้ ดู หนึ่ง หลายอย่างเนาะ ขนมข้าวต้มคาราบาว เจ้า วันนี้แบ่งเสียงตุ๊ลุงยองก็บ่เปิงได้ บ่เหมือน เฮียนเสียงตุ๊ลุงยองก็บ่เหมือน บ่หลง หลงอย่า เออ หลงนั่นหลงนี่ อันนี้หลงจงดี อันตุ๊ลุงยองนี่มันเสียงมันหลงเนาะ แล้วก็อันอย่างนี้ก็ อันนี้จะแบ่งเสียงหลงก็บ่เหมือนจ้ะ ยอง ยองหลง เออ แต่อี้ก่อนเนาะเจ้า ขอบคุณแม่จงดีเนอะ สาธุ กราบไหว้สาเจ้า สาธุ นี่ อันนี้เปิ้นจะทำซาลาเปาเนอะ โตเปิ้นทำนักนะ ใผจะไปฮอมบุญตวยกั๋นก็ฮอมปัจจัยตี้แม่จงดีอะเนอะ ป้อน้อยเปิ้นฮอมเถิง 500 บาท 50 ลูกอะนะ เจริญปอน นมัสก๋านเจ้า ยายพร ร้องวัวแดงสันก๋ำแปงเจียงใหม่ มาแล้ว ยายพรฟังเจ้าแล้วกะ ฟังอยู่เจ้าแล้ว เออ ดีกะ อันฝนตกเหรอ มันก็ตก เออ มืดอยู่ ไปเน่อ วันนั้นนะ ไปเน่อ ไปตี้ไหน ไปเมืองฝางอะ ไป ฮะ ไป โอ้ ไป ใจ๋นี่ตึ๊กอะ เอ๊ะ ใจ๋อะ ตึ๊กอะ น่าจะไป แม่ก็ฟังเปิ้นถ่ายทอดเอากั๋นเน่อ ปี้นันท์ คำมูลเขา เปิ้นจะเอาทีมงานไปถ่ายทอดเสียงนะ หันตึงภาพตึงเสียงอะ ถามว่า เปิ้นถ่ายทอดสดตวยเน่อ พอตุ๊ลุงปี๋มา ตุ๊ลุงอย่าซาลาเปามาฝากเน่อ หื้อแม่จงดีนะ กิ๋นอาลำนะ กิ๋นหนักๆ เน่อ มัม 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 กิ๋นหลายๆ กิ๋นนมอยู่นี่ เออ อ้าว ยินดีนะ ยายพรเน่อ เจ้า ก็เดี๋ยวโทรมาแถม ชั่วโมงตี้สอง แม่พร เจริญปอน นมัสการครับ อาจ๋ารย์นิพนธ์ มาแล้ว วันนี้ไม่อ่านก่อนนะครับเนาะ ต๋อนเย็นไม่ต้องอ่านละ ต๋อนเช้าดีกว่า ดอย วันนี้ วัดพระธาตุ ฟังอยู่ครับ ฟังอยู่ วันนี้ ดีครับ ผมไม่ได้ไปวัดครับ ก็เลยไม่ได้ เลยฟังอยู่ อ๋อ วันนี้ไม่ได้ไปวัด ก็ญาติโยมเขาตักตะกี้นี่ อ๋อ มาช่วยกันทำต้น อย่างที่มีงานบุญพระเดชพระคุณหลวงพ่อวันมะรืนเนี่ยครับ อ๋อ เปิ้นมีงานหยังฮะ งานมุทิตาจิตหลวงพ่อท่านเจ้าคุณพระราชโพธิวรคุณ ดอกเตอร์ เมธาจารย์ เจ้าอาวาสพระธาตุดอยสะเก็ดนะครับ อ๋อ วันที่ 12 อ่ะ วันเกิดท่าน โอ้ วันเกิดเปิ้นกะ ครับ เพราะว่าก็ไม่ได้จัด แบบว่าเป็นโควิดนะครับ ท่านก็ไม่อยากจัดใหญ่นะครับ ก็เอาธรรมดาเนาะ ครับ ธรรมดา ธรรมดา บอกชาวบ้านเลย ดาครัวดาของนั่นน่ะนะครับ ไม่มีหยังครับ ฟังอยู่ครับ พระอาจารย์ ขอบคุณเน่อ อาจ๋ารย์นิพนธ์เน่อ ครับ เดี๋ยวตอนเช้าฟังกันใหม่ สาธุ อ๋อ กราบนมัสการครับ พูกยังมาอยู่ พูกยังมาอยู่ เจริญปอน เจ้า ข้าพเจ้า เจ้าตุ๊ลุง แม่ปราณี มณีจร มม เจ้า อันไปวัดมาเหมือนกัน ได้ฟังตุ๊ลุงเนี่ย ไปผิดนะ ก็ฟังวัดปกติมใจ๋แล้วเหรอ อันแม่เจ้านี้ว่า อันเปิ้นได้ฝันยาวหยังไปอัน อ๋อ เปิ้นฮับ เปิ้นฮับอันนี้ห้าลูก 50 ลูกก่อนเนาะ 500 บาทก่อนเนาะ ซาลาเปา ซาลาเปา เปิ้น อ๋อ เปิ้นเอามาเลี้ยงกั๋นฮะกะ เจ้า ใผบ่ได้ฮอมก็มาฮอมบ้านแม่จงดีอะกะ วันนี้เปิ้น เจ้า เจ้า ฐานใหญ่เนาะ เจ้า เปิ้นจะแป๋งเลี้ยง นั่นน่ะ ปี้น้องตังเปิ้นเลี้ยงหมดอะ ไปขอไปฮอมกั๋นฮะกะ เออ อะกะ เออ แล้วก็อันเจ้าของนี่อันจะเป๋นกระเพาะปลา เป๋นหมอพ่อเขาเนี่ยกะ อ๋อ เออ เจ้า หมอกะ เป๋นกระเพาะปลา ยังคนนั้นหน่อยว่า อันคนหนุ่มเหลือน้อยมันนักนี่หรอ มันกืนหมอหน่อยนะเนาะ ฮะ มันกืนหมอพอง มัน เจ้า นั่นละ ให้กำลังใจตุ๊ลุงเน่อ ขอบคุณแม่ปราณีเน่อ เจ้า ข้าพเจ้า สา ธุ อี้กะ จ้วยกั๋นจัดรายก๋าน จ้วยกั๋นจัด กะเดี่ยวซ้ำอัน สายห่างและ อันชั่วโมงตี้สองนะ เจริญปอน กราบไหว้สาครับท่านพระครู มาแล้ว ป้อน้อยบุญปั๋น ครับผม เมื่อเจ๊าเนี่ย เจ๊าเมื่องายเจ๊า ผมขึ้นไปหาท่านพระครูเปิ้น เออ ดีกะ อ๋อ แล้วไปกั๋ณฑ์เทศน์เปิ้น แล้วก็สังฆน้ำกาไฟ แล้วก็ไปฮอมก๋ายกระเพาะป๋าเปิ้น 500 โอ้ ดีกะ ดีกะ แล้วก็ใครเอาจะต้มไข่ไปมัน 50 แผ่น โอ้ เขาก็เก็บไป 50 แผ่น เออ เออ ไปเสริมมัน ยังเพลนะ เออ โอ้ แต่ส่วนของตุ๊ลุงนั่นบู้กั๋นเตื้อ เออ แล้วค่อยอู้ ค่อยอู้กั๋น เออ ค่อยอู้กั๋น ครับ จะเซาะตะกร้าใส่ของฝากของตุ๊ลุงอยู่ โอ้ ดีกะ ครับผม ครับผม เออ ขอบคุณเน่อ โต ป้อน้อยบุญปั๋น อันนี้นี่ เป๋นผู้อาวุโสแต๊ เปิ้นฟังแต๊เน่อ เจริญปอน ฝางมาแห้งเหมือนกั๋นเนาะ ไหว้สาเจ้า อันนี้แม่จันติ๊บ แม่จันติ๊บ เกตการาม เดี๋ยวเจ้า อ๋อ ดีกะ ไปฟังธรรมเจ้า เออ เออ ฟังธรรม เจ้า เออ ตุ๊ลุงก็เตสน์ธรรมเหมือนกั๋น มาเล่นเฉลียวฉลาดม่วนดีเนาะ แม่นน่ะ แม่นน่ะ อ๋อ แม่จันติ๊บฟังแล้วเนาะ เปิ้นจะทำซาลาเปาไปเลี้ยงอะ เออ เจ้า เปิ้นได้เลี้ยงซาลาเปาตวยกะ หลายอย่าง หลายอย่าง กระเพาะปลาตวย เอ๊ะ จะถามใผว่าใผไปพ่องหา จะได้ไปกับเปิ้นน่ะ ไปตวยกั๋นก่ะ ไปก็ได้เนาะ จะถามแม่ชีก่อน แม่ชีมันจะไป ไป เออ อ่ะก่ะ ลองถามกั๋นก่อนเน่อ เจ้า ฝากงานไหว้สาหลวงพ่อตวยเน่อ เจ้า เจ้า สาธุ สาธุ ไหว้สาเจ้า เจ้า ขอบคุณเนาะ เอาเฮ็ดตะอี้ก่อนบ่เนาะ เอาเฮ็ดตะอี้ก่อนเนาะ ก็เดี๋ยวเอาหื้อแปดสายก่อน ก็เดี๋ยวก็โหลดเดียวเลย ก็เดี๋ยวจะมีตุ๊ก 108 อยู่ดูธรรมอะเนาะ ก็เดี๋ยวก็มาโทนสายเน่อ ศรัทธาเน่อ ตอนนี้ก็จะขอขอบคุณตางคลื่นปอดม และขอบคุณคลื่นปอดมก่อน บ้านทุ่งเรดิโอ ขอบคุณลุงดม ป้าเทียมวัน พุทธวงศ์เน่อ เปิ้นถวายเวลา ตอนนี้เปิ้นก็จะคืนเวลาไปหื้อเปิ้นละเนาะ ขอขอบคุณมา ณ โอกาสตี้น้อยเตื้อเน่อ ปอดมเน่อ ยินดีนักๆ เนาะ ศรัทธาเฮาก็รอฟังอันชั่วโมงตี้สองสุดท้าย ก็เดี๋ยวก็เปิดสายหลายๆ หน่อย เดี๋ยวจะอ่านธรรมตุ๊ก 108 ตวยเนาะ อ้าว ลาไปก่อน ลาคืนปอดมไปก่อนเน่อ โชคดีเน่อ สาธุ สาธุ นี้ ชีวิตลิขิตไปต๋ามบาปกรรมสร้างมา เกิดมาเป๋นคนบ้างมีบ้างจนเป๋นธรรมดา เหมือนเป๋นสัญญา โลกเรานี้นาเปรียบโรงละคร เกิดมาทุกคน ไม่พ้นที่เชิงตะกอน เหลือตั๋วล่อนจ้อน ที่หลับที่นอนเหมือนกั๋นคือโลง คนเรามีกรรมต้องทำกุศลไว้บ้าง เพื่อแบ่งเบาหนี้บาปต๋ามล้าง คิดสร้างแต่บุญเป๋นทุนเชื่อมโยง อย่าหยิบอย่าฉวยหาทางร่ำรวยด้วยก๋านกิ๋นโกง แม้นต๋ายเข้าโลง บาปกรรมเคราะห์โกงติดต๋ามเรื่อยไป ถึงเป๋นเศรษฐี มั่งมีเงินทองเพียงใด หมดลมแล้วไม่อาจนำเงินไปได้เลยสักคน เวรกรรมตามทัน เห็นกั๋นด้วยต๋าก็บ่อย เข้าอยู่ในคุกไม่ใช่น้อย ไม่ค่อยจดจ๋ำในความทุกข์ทน สวรรค์ในอกและมีนรกในดวงกมล ขอเตือนทุกคน ว่ามีหรือจนไม่เห็นสำคัญ หมดลมหายใจ แล้วไปนอนเรียงเคียงกั๋น ที่ป่าช้านั้น ไม่พ้นมือฉันพวกสัปเหร่อ เอาละเนาะ ศรัทธาญาติโยมตังหลาย ตุ๊ลุงก็พักเบรกไปกำนึ่ง แต่ว่าเมื่อแวะเมื่อกลางวันนี่เนาะ หรือว่าต๋อนบ่ายต้องพักเบรก เพราะเฮาต้องลาคืนของป้อดมก่อนเนาะ เป๋นก๋านพักเบรกพักคืน ก็เลยเปิดเพลงกู่กองลำพันของชัยชนะ บุญญโชติ เป๋นเพลงอมตะเน่อนี่นะ วันนั้นใผเนี่ยขอฟังธรรม เขากองน้อยฆ่าแม่เอ้ยโล นี่เปิ้นสร้างเป๋นหนังเกิดนะศรัทธา ก่อนนั้นปิยะตระกูลราชเปิ้นแสดงนะ แล้วก็มันเป๋นหนังเศร้า โม้สมัยมึนละ อันนี้นะ โธ่ ปิยะตระกูลราช หนองหมาวอ สมัยเมื่อก่อนน่ะ เป๋นธรรมอมตะเหมือนกั๋นนะ กู่กองลำพัน ก็คือว่าลูกบ่าวลูกจายไปไถนา ก็ไถนาตึงวันตึงวัน แล้วก็มาใค่อยากกิ๋นข้าว ก็แม่ก็เยียะวันนานมาล้ำเลยนะ แม่ก็โน้เมาหุงข้าว หุงข้าวแล้วก็เต็กจุ่มมันแน่นนะ มีนะศรัทธาญาติโยม ตุ๊ลุงก็เกยมีเนาะ กิ๋นเปิ้นเอาเต็กปิ่นโตนะ แน่นจะเดียะ เฮาว่ามันจะหน่อยมันเลยนะ บ่ต้องใหญ่กว่าปิ่นโต กิ๋นเสี้ยงได้ก่ะ หมอนั่นก็อันน่ะ อยากข้าวก็อยากเนี่ย กิ๋นเสี้ยง แม่เอาข้าวมายังหน่อยมันเลยน่ะ ด้วยความโมโหหิวน่ะ ความหิวนี่ฆ่าคนได้เนาะศรัทธาเนาะ ไปเอาไถไปบุบแม่ต๋ายว่ะ ได้กิ๋นข้าว กิ๋นข้าว กิ๋นก็มันเสี้ยงว่า เออ มันนึกสำนึกผิดน่ะเนาะ ฉะนั้นก็อย่างในธรรมนะเด้อศรัทธาเนาะ อย่างในเพลงเนาะ เออ บุญคุณป้อแม่มีนักมีหลาย ในธรรมหรือว่าในศาสนาพุทธของเฮานี่ กั๋นใผและกระตำร้ายแก่ผู้มีอุปการะคุณ คุณอันยิ่งใหญ่ คือบุพการีชน เป๋นป้อเป๋นแม่นี่ไปฆ่าป้อฆ่าแม่นี่ ปะโธ่ เปิ้นห้ามสวรรค์ห้ามนิพพานกั๋นเนาะ บ่ได้ผุดได้เกิดดอกเนาะ ฉะนั้นก็เดือนนี้ก็เป๋นเดือนแห่งความกตัญญู เหลือแถมศีลเดียวเน่อศรัทธาเน่อ ศีลหน้านี่ก็เดือนจะดับแล้ว ประตู๋หม้อนรกเปิ้นจะปิดแล้ว ใผตี้บ่ได้ตานโก๊ะข้าวหื้อป้อหื้อแม่ก็ไปแตนอยู่เน่อศรัทธาเน่อ เจ้านี่ก็มีหลายๆ นะ ไป ปิ้นไปตานตี้หลวงป้อนะ เปิ้นก็ตานไปเนาะ ตี้จริงนี่เปิ้นก็ตานกั๋นบ่เหิดบ่ขาด บ่ใจ้ว่าเจาะจงเอากั๋นเดือน 12 เดือนจี๋ปี๋ใหม่ เข้าพรรษาออกพรรษา เปิ้นก็เดิน ก็ตานกั๋นสี่ปิงก้าอี้นะ ก็ตานกั๋นไปนะ ตานกั๋นไป แต่ว่าเปิ้นว่าเดือน 12 นี่มันเข้มข้นหน่อยนึ่งกะ เป๋นเดือนเยี่ยมญาติเนาะ นะ เดือนเยี่ยมญาติ เปิ้นจะมาแอ่วมาแหวงหาลูกหาหลาน แต่ก่อนนี่มีอั้นแต๊เนาะ ศรัทธาเนาะ ก็เวลาเดือน 12 ปิงมาก้ามค่ำคืนเนี่ย เปิ้นตึงลุกเฮินไปแอ่วกั๋นนะเนาะ หมาก็เห่าก็หอนแต๊เนาะ หมานะ ก็เดี๋ยวมันจะบ่าเต้นแล้ว ศรัทธาเนาะ แต่อู้ยังหลายอย่างแหมอยู่ ก็เดี๋ยวตุ๊ลุงจะว่าธรรมนี่ก็ได้เป๋นบรรยายนะ ณ บัดนี้นะ ตั๋วหนังสือมันก็น้อย เดี๋ยวเปิดไฟก่อน ลืมเปิดไฟเหรอ โอ้ แจ้งลึกนะ จะเตสน์ธรรมทุกข์ 108 กั๋นเนาะ สังขารธรรมก็อยู่ในสังขารของเฮาเนี่ยเนาะ ในต๋นในตั๋วเฮานี่แหละ ก็บ่ปอยาวสักเต้าใด บางบทบางต๋อนก็บ่จ๋ำเป๋น ตุ๊ลุงก็เต็ดออกไปพ่องก็มีนะ อ้าว ฟังธรรมกั๋นเนาะ ลงเนาะ ก็อู้กั๋นเนี่ย บ่ใจ้ว่าธรรมสาธโว เป๋นธรรมอู้นะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ สังขารา ปะระมา ทุกขาติ ณ โอกาสบัดนี้ อาตมาภาพก็จักได้แสดงธรรม เรื่องสังขารธรรม พรรณนาธรรมกำสอนขององค์พระชินวรสัมมาสัมพุทธเจ้าเน่อ เปื้อหื้อบรรดาศรัทธาสาธุชน คนเฒ่าคนแก่ คนหนุ่มคนสาวนะ หรือว่าหื้อได้เกิดความ นะ เศร้าโศก สังเวชสลดใจ๋ ในสังขาร ในตั๋วสังขารร่างก๋ายของเฮาเนี่ยนะ อันมีธาตุสี่เน่อ เป๋นตี้ฮักษา อาศัยอยู่ตึงวันทุกวันทุกทัน เปื้อเป๋นประโยชน์ เปื้อเป๋นประโยชน์แก่ท่านตังหลายนะ ตี้ได้มาโฮมบำเพ็ญบุญ ณ สถานในวันนี้ ซึ่งเป๋นวันพระวันศีลนะ ปอสมควรแก่กาลเวลาเน่อ บรรดาสิ่งตังหลายต่างๆ อันสังขารปรุงแต่ง ทั้งสิ่งตี้มีวิญญาณ และก็ทั้งตี้สิ่งตี้บ่มีวิญญาณเนาะ เป๋นของตี้บ่เตี้ยงวัฒนาถาวร มีแต่โยคอน ว่าเปิ้นว่านะ หวั่นไหวแปรปรวนไป บ่อยู่คงตี้ มีแต่กระแสแห่งกองตุ๊กข์ เอ้ยโล จะหาสิ่งใดมาเป๋นสุขก็บ่ได้ เพราะเป๋นของตี้บังคับบ่ได้เน่อ นะ ร่างก๋ายของเฮาเนี่ย บ่หื้อเกิดมันก็เกิด บ่หื้อแก่มันก็แก่ บ่หื้อเจ็บมันก็ตึงเจ็บ ประสบพบเจอเหมือนกั๋นหมดเนาะ เพราะว่าบ่ดั่งใจ๋ ต่างคนก็ต่างอยู่ บ่อยู่อำนาจในบังคับบัญชาของใผนะ ของผู้ใดในโลกเนี่ย เมื่อต้านสาธุชนตังหลายเพ่งพินิจ กึ๊ดปงตกอย่างนี้แล้ว ก็อาจจะแผ้วถางป่ารกชัฏอันมืดตึ๊กนี่นะ ก็กิเลสนั่นเองนะ คือเปรียบเหมือนธุลีและก็วังวน อันสัตว์ตังหลายเวียนว่ายต๋ายเกิดอยู่ในห้วงแห่งวัฏสงสาร หื้อบรรเทาเบาบางลง ในเมื่อกิเลส ความโลภ ความโกรธ ความหลงเบาบางลงไปแล้ว ความตุ๊กข์ ความตุ๊กข์โศกโรคแห่งอุปาทานตี้เฮายึดมั่นถือมั่นในวัตถุ และก็จะผ่อนคลายลงไปพ่องนะ ถ้าป้อออกแม่ออกศรัทธาสาธุชนตังหลาย ยังปงใจ๋ได้โดยปัญญาดังนี้แล้ว จงพิจารณาโดยข้อธรรม ถ้าโดยข้อธรรมเตสนาเนาะ อันนี้ อันในคัมภีร์ต่างๆ บ่ว่า ว่าต๋อนแรกนั้น คนเฮาเนี่ย นะ เข้ามาสู่ในต๊องของแม่ก็ดี เปิ้นก็เปรียบเหมือนน้ำใสๆ เนาะ อยู่มาได้ 7 วัน ก็วันตี้ 7 นั้นก็แปรเปลี่ยนไป แปรเปลี่ยนไปอย่างใด ก็เป๋นน้ำตี้เป๋นข้น เปรียบเหมือนน้ำล้างเนื้อนี่นะ ก๋ายเป๋นก้อนเป๋นเนื้อ จากก้อนเนื้อแล้วก็ก๋ายเป๋นห้าขา ห้าสาขาเนี่ย ห้าสาขานี่ก็คือมีมือ มีตี๋น มีโห แล้วก็แตกเป๋นอินทรีย์ตังหกอะ อายตนะหก มีหู มีต๋า มีหูดัง มีลิ้น มีก๋าย มีใจ๋เอกอะ ตลอดครบ 10 เดือนก็จุนคลอดเกิดออกมา จะหันได้ว่าขณะนอนอยู่ในต๊องแม่ หันหน้าไปตางแป๋หลังบ่วะ หันหน้าไปตางหลังของแม่วะ โอ้ เหมือนลิงนอนอยู่ในโพรงไม้วะ เปิ้นว่านะ ได้ฮับความทุกขเวทนาแสนสาหัสเน่อ ขณะอยู่ในต๊องแม่นั่นนะ แม่ก็เหมือนกั๋น ตุ๊กข์สาหัสเช่นเดียวกั๋น นอนก็อันลำบาก กิ๋นก็ลำบากนะ อดเผ็ดอดเก็ม แล้วก็จะย่างจะเตียวก็ต้องระมัดระวัง โก๋พลัดโก๋ตกเนาะ โก๋จะพลัดจะตก จะลุ่ม ก็โก๋จะเป๋นอันตรายต่อลูก ตุ๊กข์เมื่ออยู่ในต๊องในครรภ์เน่อ เนี่ย ตุ๊กข์ร้อยแปดนะ ตุ๊กข์ของแม่นี่ก็คอยระมัดระวัง เมื่อยังบ่เกิดตุ๊กข์ ตุ๊กข์ในตลอด ในเวลาคลอดนะ ในเวลาเกิดก็ตุ๊กข์แถม บุญบ่มีนักบ่มีหลายนี่ เถิงอาจต๋ายนะ ต๋อนเกิดลูกนี่นะ ศรัทธา เปิ้นจังมีนะ ต๋ายทั้งกลมเนี่ยนะ ต๋ายเพราะเกิดลูกนะ ศรัทธา ตุ๊กข์เพราะเจ็บปวดนะ ในเมื่อแม่อาบน้ำหื้อลูกเนาะ แม่ ลูกมันตั๋วน้อยอยู่เนาะ โอ้ เหมือนกับถูกถูเนื้อถูตั๋วละอ่อนน้อยเนาะ มันก็เหมือนกับถูกคิมแตงว่ะ เปิ้นว่านะ ฉะนั้นตุ๊กข์นอนเบาะ นอนเปล แจมูด แจขี้แจเยี่ยว ไว้ต๋อนนั้นเป๋นละอ่อนแล้วเนาะ หิวอยากข้าวก็ฮ้องไห้ จ่วยตั๋วเองก็ยังบ่ได้ เติบใหญ่ขึ้นมาแล้วก็เป๋นตุ๊กข์โดยก๋านศึกษาฮ่ำเฮนแถมเมาะนะ ไปโฮงฮ่ำโฮงเฮน หาความฮู้ ถ้าบ่เล่าเรียนก็บ่ได้ ต้องเล่าเรียนเขียนอ่าน ก็เป๋นตุ๊กข์โดยก๋านทำมาหากิ๋นแถมแล้ว เฮียนจบมาก็มาตุ๊กข์กับเสาะว่าหากิ๋น เลี้ยงจีบโดยก๋าน โดยทรัพย์นะ เมื่อได้ทรัพย์มาแล้วก็เป๋นตุ๊กข์โดยก๋านฮักษา อย่างน้อยก็ลำบาก มีนักก็เป๋นตุ๊กข์ รวมความแล้วว่าสรรพสิ่งในโลกนี้เป๋นตุ๊กข์ทั้งนั้น เรียกว่าทุกข์ร้อยแปด นี่เหมือนเพลงไปได้ ตุ๊กข์ร้อยแปดนี่นะ คนตี้บ่ได้พิจารณานะ เพราะอวิชชามันปิดบัง มันปิดบังไว้ ก็หาว่าสุขเอกอะนะ ป้อแม่ปี้น้องศรัทธาสาธุชนตังหลาย ตี้เกย ต้านเกยนึกพ่องก่อว่าร่างก๋ายของคนเฮาเนี่ย มีอิริยาบถตังสี่ คือเฮานั่ง นอน ยืน เดิน นะ เฮานั่งเมินก็เป๋นตุ๊กข์ นอนเมินล้ำไปก็เป๋นตุ๊กข์เนาะ เตียวหนักล้ำไปก็เป๋นตุ๊กข์ จุกหรือว่ายืนเมินล้ำไปก็เป๋นตุ๊กข์ ปวดแข้งปวดขานะ เฉอยชาไป กิ๋นหนักก็อืดนะ มันอึดอัด มันบ่สบาย กิ๋นหนักก็อืดต๊องเนี่ย กิ๋นหน้อยก็พลอยหิวโหยแถมเมาะนะ บ่ได้กิ๋นซ้ำกระวนกระวายเน่อ ศรัทธาเน่อ ต๊องมันก็โหยหา ดำได้กิ๋นหยัง ข้าวมันตกยังต๊องนี่นะ มีสมบัติหน้อยก็เป๋นตุ๊กข์ มีสมบัติหนักก็เป๋นตุ๊กข์ โอ้ มีตุ๊กข์หมดอะ บ่มีเสียเลยก็ซ้ำเป๋นตุ๊กข์ ตุ๊กข์โดยก๋านฮักษาทรัพย์ พลัดพราก โก๋ต๋ายจาก โก๋ต๋ายจากไปเป๋นต้นเนาะ โก๋ต๋ายจากสมบัติ มีน้อยก็กั๋วลำบาก บ่ปอกิ๋น บ่ปอใจ๊ เพราะจีวิตเนื่องโดยปัจจัยตังสี่ จึงจะอยู่เป๋นปกติสุขได้นะ สุขโดยบทบาลีตี้เปิ้นยกมาเป๋นธรรมบทว่า สังขารา ปรมา ทุกขา สังขารตังหลายน่ะ ตุ๊กข์อย่างยิ่งนะ เป๋นตุ๊กข์อย่างยิ่งเน่อ ใจ๋ของคนเฮานี่ แม้ว่ากายใจ๋ก็จะอยู่เฉยๆ เป๋นปกติ บ่ใจ๋จะว่างจากตุ๊กข์เลยทีเดียว บางคนเนี่ยนะ ศรัทธาญาติโยม บางครั้งบางคนเนี่ยนะ ก็ยังตุ๊กข์ ยังมีอารมณ์ตี้จะเข้าไป ตี้จะเข้ามา ทั้งอิทธารมณ์และอนิทธารมณ์ อารมณ์ตี้ชอบและบ่ชอบนะ ทั้งใจ๋และก็ทั้งชอบใจ๋และก็บ่ชอบใจ๋ นึกเถิงความหลังตี้ผ่านมานะ มีทั้งฮักและก็ทั้งจัง เคียดแค้นขัดเคืองเนี่ย มีหั้นหมดนะ เคียดแค้นขัดเคือง ตึงเศร้าโศกเสียใจ๋ นักพ่องน้อยพ่องนะ ในอดีตและก็ปัจจุบัน แต่ตุ๊กข์ตี้สำคัญคืออาหารปริโยสักตุ๊กข์นี่นะ เนี่ยเปิ้นว่าอาหารเนาะ ตุ๊กข์เนื่องจากก๋านทำมาหากิ๋น บ่เลิกเพศเลิกวัย จ๋นคน จ๋นปอโลยก็มีนะ คนใบ้ คนฉลาด ตลอดต้าวพญามหากษัตริย์สะขวยเศรษฐีทุกคน เกิดมาก็ต้องกิ๋นทั้งนั้นนะ กิ๋นข้าวกิ๋นป๋า กิ๋นข้าวน้ำโภชนะอาหาร ดังบาลีเปิ้นได้ตรัสไว้ว่า สัพเพสัตตา อาหาระทิฏฐิกา จีวิตของสัตว์ทุกจ๋ำปวกเนื่องด้วยอาหารเหมือนกั๋นหมดเนาะ สัตว์ตังหลายนี่ก็เป๋นอาหาร อาหารใผอาหารมัน งัวควายมันก็กิ๋นหญ้าอย่างกั๋นเนาะ นอกจากตุ๊กข์ตี้ได้บรรยายมานี้แล้ว ก็หาได้เพียงพอเต้าอี้ไม่ ยังมีบรมตุ๊กข์โด บรมตุ๊กข์ก็มีนะศรัทธา อันตุ๊กข์ใหญ่หลวง อันครอบครองสัตว์โลกอยู่ทุกรูปทุกนามนะ ตี้เฮาและก็ต้านได้ประสบอยู่ในขณะนี้ ก็เป๋นต้นว่าตุ๊กข์เพราะความแก่ ตุ๊กข์เพราะความเจ็บ ตุ๊กข์เพราะความต๋าย แก่เจ็บต๋ายเนี่ยก็เป๋นตุ๊กข์ โศกเศร้าเสียใจ๋ โศกเศร้าเสียใจ๋ ตุ๊กข์พิไรรำพัน นี่ ตุ๊กข์เจ็บปวด ตุ๊กข์เจ็บป่วยทรมาน ตุ๊กข์คับอกคับใจ๋ เนี่ยมันมีตุ๊กข์หมดอะ ตุ๊กข์ได้พลัดพรากจากสิ่งของตี้เฮาฮัก ผิดหวังนะ ผิดหวังก้า สมหวังก้า ตุ๊กข์เพราะได้พบกับสิ่งตี้บ่ชอบ เช่น คนและสัตว์ก็ดี สิ่งของก็ดี เฮาปรารถนาอย่างนึ่งกลับบ่ได้สิ่งนึ่ง เฮาบ่ได้อย่างอันนั้นก็คือมาได้อันนี้แถมเนี่ยนะ มันบ่เหมือนกั๋นนะ แล้วก็ย่นย่อไปก็คือว่าตุ๊กข์ในขันธ์ ตุ๊กข์ในขันธ์ตี้คนเฮาน่ะ เปิ้นว่าคือตุ๊กข์ในขันธ์น่ะ ก็คือว่าเข้าไปยึดมั่น เป๋นโต เป๋นต๋น เป๋นเฮา เป๋นเขา แล้วก็ตุ๊กข์เพราะกรรมวิบากสร้างมาในปางก่อนก็ดี เรียกว่าบุพกรรมเนาะ นะ บุพกรรมสังขารตังหลาย นอกจากเป๋นตุ๊กข์แล้วก็ยังเป๋นของทนได้ยากตวยเนาะ บ่มั่นคงถาวรตลอดกาลได้ บ่มีนิมิต บ่มีเครื่องหมายบอกไว้เนาะว่า เฮาจะเจ็บ จะเป๋น จะต๋าย จะเป๋นหาย จะเป๋นต๋ายฮ้ายดี วันไหน เวลาไหน เดือนไหน ปี๋ไหน เฮาก็หลบหลีกลี้ไปบ่ได้ เนี่ย ก็ว่าพระสารีบุตรนี่นะศรัทธา ซึ่งเปิ้นเป๋นอัครสาวกขององค์พระสัมมาสัมพุทธเจ้า เปิ้นได้ตรัสแสดงแก่นางวิสาขาเนาะ ในบาลีนั้นเปิ้นก็ว่า อนิมิตตมันตญาณัง มัจจานะทิฏฐจีวิตัง ซึ่งก็แปลว่าจีวิตของสัตว์ตังหลายนี่ เป๋นของตี้บ่มีเครื่องหมายตี้จะอยู่นานเต้าใด บ่มีสามัญชนผู้ใดฮับทราบได้ นี่ ฮู้ทราบได้ ว่าเฮาจะต๋ายเวลาใดตี้ไหน เป๋นต้นนี่เนาะ อธิบายขยายความว่า ธรรมเตสนาของพระสารีบุตรเถระเจ้านั้น คือบ่มีสิ่งใดนะ ตี้จะเป๋นเครื่องหมายหื้อฮู้ว่า จีวิตจะต้องยืนยาว เต้านั้นเต้าอี้เต้าอั้น กี่ปี๋กี่ปี๋เนี่ยจะต้องฮู้นะ เปรียบเสมือนเฮาจิเตียนไว้ จิเตียนไว้ตี้ก๋างตี้โล่งแจ้งเนาะ เฮาบ่ฮู้ว่าเตียนนั้นมันจะดับในเวลาเมื่อใด จิเตียนแล้วปุ๊บเนี่ยมันจะดับสาเหตุใดเนี่ยนะ สุดแท้แต่เหตุก๋ารณ์ปัจจัยเกิดขึ้น เตียนจะดับก็เพราะว่าลมพายุหรือว่าหยังมาปัดมันดับก็ได้ เจ้าของมันดับเหีย เดี๋ยวมันจะไหม้เฮือนไอ้เนาะ เจ้าของมันดับเหียก่อน ก็ได้นะ แล้วก็เตียนดับก็เพราะว่าสีใส่มันก็ดี ใส่สีมันหรือว่าน้ำมันมันเสี้ยงไป มันเสี้ยงตึงลิ่มนั้น มันดับไปเองก็มีนะ ฉันใดจีวิตของสัตว์ตังหลายในโลกนี้ ก็เปิ้นก็อุปมาเช่นนั้นเน่อ เพราะว่าจีวิตของคนเฮานี่นะ ศรัทธาญาติโยมตังหลาย จะแตกดับไปโดยสิ้นอายุสังขารก็มี สิ้นอายุสังขารก็คือหมายความเหมือนกับเตียนตี้เฮาจิไปเสี้ยงลิ่ม มันเสี้ยงตึงใส่ มันเสี้ยงตึงเจื้อเพลิงน้ำมันมันนะ หมดบุญนะ เปิ้นว่านะ มันหมดบุญหมดกรรมก็มีนะ ตี้เฮาจั่งว่าห่อข้าวหมดเนี่ย ห่อข้าวมันหมด แล้วก็หมดบุญหมดอายุขัยพร้อมกั๋นทั้งสองอย่างเลยนี่นะเนาะ ล่วงลับดับขันธ์โดยอุบัติเหตุเพศภัยก็มีนะ ก็ดีนะ ก็บางคนก็เป๋นโรคภัยทรมานก็ดี บ่มีสิ่งตี้ก๋ำหนดกฎเกณฑ์ว่าจะต้องต๋ายก๋างวันก็ดี ก๋างคืนก็ดี หรือว่าเจ๊าสายบ่ายเย็น ปุถุชนคนเฮาธรรมดานี่ก็บ่ฮู้ได้นะ นอกจากสยุมภูนะ พระสัมมาสัมพุทธเจ้า และอรหันตเจ้าตังหลายเต้าอั้นเน่อ ตี้เปิ้นจะฮู้ได้นะ ตี้ว่าจีวิตฝืดเคืองนั้นก็หมายความว่าจีวิตของคนเฮานั้น เป๋นอยู่ในวันนึ่งนะ เดือนนึ่ง ปี๋นึ่ง ทุกจีวิตก็จะต้องดิ้นรนต่อสู้เน่อ ดิ้นรนต่อสู้ ฝ่าฟันภยันอันตรายทั้งภายในภายนอกเน่อ ภายนอกนั้นก็มีโจรภัย มนุสภัย อุทกภัย วาตภัย อัคคีภัย อุปัตติภัยเนี่ย กับภัยภายในมีโรคภัย มีพยาธิภัย มีโรคประจ๋ำอิริยาบถนะ ยืนเดินนั่งนอนปวดเมื่อย โรคหิวกระหาย ลำเค็ญเข็ญใจ๋นะ โรคประจ๋ำตั๋วมีอยู่เป๋นประจ๋ำ ความดัน โรคเก๊า เบาหวานต่างๆ นี่นะเนาะ อันนี้แหละมันเป๋นของฝืดเคืองเน่อ กำว่าจีวิตเป๋นของน้อยนั้นก็หมายความว่าจีวิตของสัตว์ตี้อุบัติมานะ บ่ว่าจะมั่งมีศรีสุขเป๋นเศรษฐีก็ต๋าม ยากไร้เข็ญใจ๋ คนโง่คนฉลาด จะมีจีวิตอยู่ยืนยาวจั่วฟ้าดินสลายนั้นก็เป๋นไปบ่ได้ ฝืนกฎธรรมชาติเหมือนกับเศรษฐีเจ้าน่ะนะ ฝืนกฎธรรมชาติ เศรษฐีขออายุ 1,000 ปี๋นะ นะ ก็จะสังเกตว่ามนุษย์คนเฮาปัจจุบันเนี่ย อายุก็บ่เกินเน่อ ในเกณฑ์ 70 80 ปี๋เนี่ย บางคนยังบ่เถิงอะนะศรัทธาเนาะ บางคนยังบ่เถิง 70 ก็มีนะ บางคนก็ยังมีเถิง 100 ก็ยังมีนะเนาะ ฮู้ว่ากายก็เหมือนกับเฮือนเฮาเนี่ยนะ กายเนี่ยเหมือนกับเฮือน เฮือนมันเก่า มันผุมันปัง มันผุมันปังไปก็สร้างขึ้นใหม่ เมื่อต้านสาธุชนกึ๊ดโดยสติปัญญาอย่างนี้แล้ว ก็จะบรรเทาเบาคลายความโศกเศร้าเสียใจ๋นะ ลงได้ เมื่อประสบหันก๋านล้มหายต๋ายจากของคนอื่นเนาะ และแม้แต่ตระกูลวงศาคณาญาติของเฮาเองก็ต๋าม เฮาก็ปลงตกในสัจธรรมเนี่ย เปิ้นบอกว่า บาลีเปิ้นบอกว่า อูระโต วัตจัง จินนัง หิตวา ขะจัง ชติ สันตะนัง เนี่ย เปิ้นแปลความว่าอี้เน่อ เปิ้นแปลความว่า ความวางย่อมละขาบเหน้าของตนเอง บ่อาลัยฉันนั้น นี่ ขาบเหน้านะ มันก็คือว่าจิตเฮาออกไปแล้วก็เหลือแต่ขาบเหน้านะกะ เอวังส รีเล นิโพ คืนออกนะ ก็ไปสู่ตี้ภพใหม่กั๋นต่อไป กึ๊ดต๋ามสภาวะความจริงดังนี้นะ ความตุ๊กข์จะผ่อนคลายลง จีวิตก็จะเป๋นของตี้บ่เต่ง ความต๋ายเป๋นของเต่งแต๊แน่นอน แล้วก็จะบ่ได้ประมาทมัวเมาว่า เออ เฮายังหนุ่มยังน้อย ยังเป๋นหนุ่มเป๋นสาว ยังบ่เฒ่าบ่แก่เตออี้นะ ความจริงเฮานี่ก็เฒ่าไปตึงวันตึงคืน ทุกเวลานาทีวะ เฮานะ เฒ่าไปทุกวันเวลานาที หนังก็หย่อนยานไป เขี้ยวฟันนั้นก็หลุดหล่อนไป ต๋าก็มัวก็ฟาง หูก็ตึงอะดู ผมตี้เกยดำครับก็เป๋นสีขาว นี่แหละคือลักษณะบอกหื้อฮู้ว่ามันต๋ายไปจากเฮาทีละอย่าง ทีละอย่าง ทีละน้อย ทีละน้อยเนาะ โอ้ ผมหัวเกยดำก็เลยขาวไปอะนะ จะเป๋นเทพีนางงามจักรวาลก็หลีกบ่ป๊นนะ หลีกป๊นไปบ่ได้ ภายในตั๋วของเฮา ของเฮาเต๋มไปด้วยของโสโครกเน่าเหม็นนะ โลนิทังเนี่ย เปิ้นว่าเป๋นรังแห่งโรคว่ะ เปื่อยเบื่อหน่ายกายจัง ต๋าสองจั้น ฟันสองหน คนสามขา นี่แหละคือสังขาร ความสุขสันต์นะ เจริญลาภยศ มันบ่เตี้ยงมั่นเน่อหน่าย นี่ มนุษย์ลุ่มฟ้าโลกหล้าโลกา มีแก่ชรา ตี้คาเตี้ยงมั่น เออ แต่กั๋นเนาะ ป้อแม่ปี้น้องศรัทธาสาธุชน เมื่อได้ฟังธรรมอันเป๋นสัจธรรมเช่นนี้แล้ว พึงรีบสร้างบุญกุศลเน่อ ฮักษาศีล เจริญเมตตาภาวนา เข้าวัดเข้าวา ฟังน้ำฟังธรรม โอกาสอย่าได้ประมาทมัวเมา บุญกุศลจ๋ำเป๋นตี้จะต้องสำเภาดำนา ดำนำอะ ได้กระทำไว้ไปสู่ความสุขความเจริญในภพหน้าเนาะ สมดังตี้พระธรรมเตสนา เตสนามาก็ปอสมควรแก่กาลเวลา ก็ขอสมมุติยุติลงปงไว้เพียงเต้าอี้ เอวังก็มีด้วยประการฉะนี้ สาธุ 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 ตุ๊ก 108 สังขาระกถาเน่อ อันนี้นะ เออ ใค่คุกคักไว้เน่อโยมเน่อ ตุ๊ลุงก็อ่านหนังสือก็ตั๋วน้อยตวย ขนาดเอาแว่นขยายเบอร์ 350 ก่อนนะ อ้าว ก็จบลงไปเนาะศรัทธาเนาะ อันนี้ก็เป๋นน้ำธรรมกำสอน ตี้ตุ๊ลุงก็ได้เอามาเสนอหื้อศรัทธาญาติโยมตังหลายได้ฟัง ก็ขอโต้ษตวยเน่อ อ่านก็เตอก็จับใจ๋ความบ่ได้ก้ายนะ คนฟังยำ คนอ่านธรรมยังบ่ใค่ฮู้เรื่อง คนฟังจะฮู้เรื่องก่อยนะ มันเหมือนธรรมสารวงศ์ พุกก็ค้นคว้าหื้อใหม่เนาะ บ่ใจ้ทำก๋านบ้าน วันพุกก็จะได้ค้นคว้าแถม แล้วพุกแลงก็มาปะกั๋นอยู่เน่อ ศรัทธาญาติโยมตังหลาย พุกแลงก็มาปะกั๋นอยู่ วันพุกนี้ก็จะได้เสาะหาธรรมเตสนา ค้นคว้าเป๋นก๋านฝึกสมองตวยนะ บริหารสมอง คือบ่หื้อมันได้เป๋นอัลไซเมอร์นะ เอาค้นคว้า เป๋นนักค้นคว้าดู ทำก๋านบ้านไว้ติ๊กๆ อะนะ ซำเตอก็ก๋านบ้านก็ยากพ่อง เตอก็ง่ายพ่อง อภัยกั๋นเน่อลุงเน่อ ซำเตอมันก็มอพ่องไอ้น่ะ ก๋านอู้ก๋านจ๋านี่ก็ มันก็มีเป๋นวันนะศรัทธา ซ้ำวันก็อู้ โต้ น้ำลายปุจะดี ซ้ำวันก็ยื้อว่าแตนเสี้ยวนี่นะ เนี่ย มันเป๋นอย่างอี้เนาะ ศรัทธาเนาะ ฉะนั้นก็คอยฟังกั๋นไปเต๊อะเน่อเนาะ ฟังตางวันแล้วก็มาฟังตางคืนแถมนะ ฟังกั๋นไปเต๊อะ อ้าว อันนี้ใผ เจริญปอน แม่บัวพัดเนาะ แม่บัวพัด ว่านึกว่าบ่ตันตุ๊ลุงเลย ต้นซ่าน ไปวัดธรรมตังสี่ผูกตัวเนี่ย ดีก่ะ ก็บ่ตันเนี่ย ตันอยู่ เนี่ย วันนี้โทรหาตุ๊ลุงแล้วครับ ว่าขอตุ๊ลุงออกก่อนวันนี้เนี่ยครับ ฝนตก ตะปูนน่ะ ฮะ บ้านมืดมาตกมา แม่ เดี๋ยวเป่งแล้วเดี๋ยวเนี่ย เดี๋ยวนี้ก็ ตอนนี้ก็เป่งไปละ เดี๋ยวมันตกละ ยินดีแม่บัวพัดหลายๆ เน่อ สาธุ สาธุ แม่บัวพัด ต้นซ่านฝางเนาะ อันดาโลดเปิดสายอะไร สายต๋อนชั่วโมงหลังนี่ก็จะห่างหน่อยเน่อ ศรัทธาเน่อ ใผยังโทรบ่ติดก็โทรมาต๋อนเนี่ย เป๋นโอกาสเน่อ วิกฤตเป๋นโอกาสเน่อ โทรเข้ามา 089-955-6506 โทรมาอู้มาจ๋ากั๋น เป๋นกั๋นเองเน่อ โลงนั้นบ่ต้องเกรงใจ๋ เจริญปอน เจ้า ไหว้สาเจ้าต้าน ตังใดจ๊ะแม่ แจ้งหัวลินเวียงฝางเจ้า แม่หยังก่อ แม่มณีอะ แม่จันสี แต่แม่จันสีอะเนาะ แม่จันสี แจ้งหัวลิน เจ้า ไปวัดมา ดีก่ะ พวกเจ้านี่มันเต้นได้ฟังแล้วเนาะ เป๋นหยังก็วันฮือวันเสาร์หมดทำกำ แจ้งหัวลินฝาง เจ้า ยินดีแม่จันสีหลายๆ เน่อแม่เน่อ เจ้า เจ้า ปุ้น เจ้า ไหว้สาเจ้า วันเสาร์ตี้ 12 ก็ปะกั๋นเนาะ ใผมีหยังก็ไปเล่าสู่จู๊กั๋นฟัง ใผมีวัฒนธรรมอันใด ใผจะฟ้อนจะรำ เอาไปโชว์กั๋นหั้นน่ะเน่อ ใผมีจ่างจ้อยจ่างซอก็ไปเนาะ เป๋นกั๋นเอง ครอบครัวใหญ่เฮานะ เจริญปอน แม่บุญโดนเนี่ยเนาะ แม่บุญโดนไปฟ้อนดาบเน่อ แม่บุญโดนเน่อ เจริญปอน ไหว้สาเจ้าตุ๊ลุง แม่อยู่ไหน อันแม่อยู่ อันเป๋น FC หลังไมค์อยู่ศาลากลางเจ้า ตี้โทรไปวันนั้น หลังไมค์ค่ะ แม่หยังก่อ เจ้า ฮะ แม่หยังก่อ จื้อแม่น้อยค่ะ แม่น้อยแต๊ FC แม่น้อยศาลากลางค่ะ ศาลากลางไงเนาะ เจ้า อันติดต๋ามตุ๊ลุง โอ้ โทรเนี่ย เมื่อเจ๊า เจ้า เจ้า เจ้าลูกเจ้า โทรบ่ติด ดีก่ะ อันไปเมืองฝางเอาซาลาเปามาฝากพวกเน่อ จะไปจิมซาลาเปาแม่จงดีนะ ลำไว้ว่าเปิ้น โอ้ เปิ้นมือหนึ่งอะ อันฟังตุ๊ลุงมันม่วนอกม่วนใจ๋ดี แบบ บ่ต้องเกรงใจ๋ โทรมา เอาบ้านๆ ของเฮาอย่างเงี้ย เอาสไตล์ ฟังสไตล์ สไตล์สบายๆ สไตล์ลุงโต๊ะน้องเนี่ยนะ แม่นน่ะ แม่นน่ะ มันคนเฮาเฮียนบ่สูงด้วย เฮาก็เอาแบบพื้นๆ เนี่ย ก็รากหญ้านี่ เจ้า เจ้า ชาน เอาของเฮาเนี่ย จะเป๋นชาน จะเป๋นนั่น ลิ้นจะจางนี่ เจ้า หายากเนาะ หาฟังยากเนาะ เอาแบบพื้นๆ เนี่ยเนาะแม่เนาะ เจ้า เจ้า เอาพื้นๆ เนี่ยเจ้า ฟังตลอดเลยเน่อ บางทีก็ติด วันนี้บ่อายละ โทรหน้าไมค์ละ โทรมาเลย ไปเป๋นหยังก็ โอ้ เป๋นกั๋นเองนะ ครอบครัวใหญ่เนาะ โอ้ อย่าลืมซาลาเปาเด้อ นั่นก็แม่น้อย ศาลากลาง FC เนาะ เจ้า เจ้า สาธุเน่อ แม่น้อย เจ้า ไหว้สาเจ้า เป๋นกั๋นเอง เป๋นกั๋นเอง ไปเกรงใจ๋ หมู่เฮากั๋นเองเนาะ ตุ๊ก็มาจากบ้านนอกบ้านนานี่แหละ เจริญปอน นมัสการเจ้าตุ๊ลุง โยมพิสมัย ดอนตัน เจ้า แม่ริม เจ้า ตุ๊ลุงพูกจะไปตวยอันตี้ไหนคำมูลน่ะ มันมีใผมาฮับแล้ว อาจ๋ารย์บอกว่าไปตวยกั๋นเอาอ่ะ เจ้า ปี้หนานก็โทรมาเนี่ย อ๋อ ปี้หนานไปสัก 9 โมงนี่ก่ะ ปี้หนานไปก็ตู้มันก็แล้ว แล้วมันเฮาอยู่ใก้กั๋นเนาะ อ๋อ แล้วก็ เจ้า อาจ๋ารย์เปิ้นก็มีใผไปส่งแล้ว ไปตวยกั๋นเนี่ยตุ๊ลุงเนี่ย ไปตวยอาจ๋ารย์นี่ก่ะ เจ้า ออก 7 โมงนี่เปิ้นว่านะ ไปขบวนเดียวกั๋น เจ้า แม่จันเรือนใสเขา โยม แม่เดือนเพ็ญเขาเองอะ เจ้า โยมเกสร ตังปู๊นออก 7 โมง ตังเทศก็ได้ เจ้า 8 โมงก็ได้ก่ะ 8 โมงก็ได้ ลู่หันไปหันมันจะไก๋เนาะ ข้ามดอยโอโทไปก็เถิงอันนี้ กี่ชั่วโมงเจ้าตุ๊ลุงไปอะ จะเกยลำไปสักเตื้อ ไปก็บ่เกยนับนี่ ถ้าเกิดว่ามันเลย 3 ชั่วโมง เฮาบ่ได้ฉันเพลน่ะก็อั้นน่ะ โอ้ เปิ้นกะจับแล้วกะ ตึงอันละก็ห่อข้าวตวยไปนี่ ปี้ยะ ห่อข้าวไปตวย แม่นเลยเจ้า กิ๋นก๋างดอยอะกะ ปี้น้องตางเวียงป่าเป้าเปิ้นนี่ใก้กะหั้นน่ะ ข้ามมาตางนั้นก็กำเดียวก็เถิงอ่ะ เจ้า เจิญพูกแน่ฟัง พูกฟังอาจ๋ารย์พระครูเน่อ เปิ้นจะบอก แม่นๆ เปิ้นจะเตศน์ทับอยู่เหรอ แม่นน่ะ เจ้า คงถ่ายทอดมาอยู่แล้วเจ้า อ๋อ ครับ อ๋อ เจริญ ฟังลุงเตศน์ธรรมอย่างก็ มันโคตรตุ๊กข์วะเนี่ยนะ อันนี้มันโคตรตุ๊กข์แต๊กะ ตุ๊กข์ 108 อะ โคตรตุ๊กข์นะ โคตรตุ๊กข์แต๊ๆ โอ้ ตั๋วหนังสือก็น้อยอะ แล้วก็ธรรมเก่านั่นเองนะ ธรรมเก่านั่นแหละ ตุ๊กข์ 108 สังขารธรรม ต้องฟัง โอ้ มันตุ๊กข์ มันอันนี้มันโคตรตุ๊กข์ละ มันบ่ใจ้ตุ๊กข์ธรรมดาเลย เจ้า นมัสการ โอ้ เจ้าตุ๊ลุง ขอบคุณเน่อ สาธุ โยมพิสมัยจากดอนตาลเน่อ นี่นะ จากแม่ริมเนาะ อ้าว โทรเข้ามาแถมนี่ สายมันขาด มันจะต่อเนื่องเนาะ 089 955 6506 355 เอ้า เจริญปอน สาธุตุ๊ลุง เจริญปอน สาธุครับ ปี้หนานปึ้งอะ ครับ ปี้หนานปึ้งมาแล้ว ไปเน่อปี้หนานวันนั้นนะ เดี๋ยวครับ ไปกิ๋นไปตานด้วยกั๋น โอ้ จะได้ไป ได้ไป บอกว่าเน่อ อันคนเฒ่าบ่ค่อยสบายนะ เออ ดีกะ สารภี ให้ไปกิ๋นซาลาเปาแม่นั้นสักกำบ่ได้ เออ ก็ได้นะกะ กิ๋นซาลาเปาด้วยกั๋น เออ ก็ว่าน่าจะได้ไป ได้ไป โอ้ คนเฒ่าก็บ่ค่อยสบายนะตุ๊ลุง อ๋อ อันก็อยู่ตวยคนเฒ่าก่อนกะ บ่เป๋นหยัง เออ คนเฒ่า ฟัง บ้านนอกก็บ่ค่อยสบายนะ ฟังเปิ้นถ่ายทอดเนาะ ฟังเปิ้นถ่ายทอดเนาะ นั่นนะ ผมจะให้ฟังตุ๊ลุงก็ได้ ไปโทรไปอู้ตุ๊ลุงพอ แม่นน่ะ แม่นน่ะ เออ อ๋อ ตุ๊ลุง อันเอาบุญมาเผื่อผมก็ว่า กะ เออ อ่ะกะ อธิษฐานจิตแผ่เมตตาหมดอ่ะ ใผตี้อยู่ตางใดตุ๊ลุงก็จะแผ่เมตตาหื้อเนาะ อ่ะ ครับ กิ๋นตานด้วยกั๋น ปรารถนาดี ความแผ่เมตตานี่ความปรารถนาดีหื้อกั๋นหมดอ่ะ ครับ ขอบคุณครับ ขอบคุณปี้หนานเน่อ สาธุ ปี้หนานปึ้ง ปี้หนานปึ้งนี่ก็เป๋นกั๋นเองดี ป้อหนานสายัณเขาก้านี่นะ เป๋นกั๋นเองดี โทรมาเต๊อะ บ่ต้องว่าหยังอะ โทรมาเนี่ยมันม่วนอกม่วนใจ๋นะ โทรกิ๋นโทรตานด้วยกั๋นเนาะ นะ เออ เดี๋ยวมาใหม่เน่อ เดี๋ยวมาใหม่ มาใหม่ มาใหม่เน่อโยมเน่อ เจริญปอน ไหว้สาเจ้าตุ๊ลุงหนาน อ๋อ บัวบุญ มาละแม่เสียว เปิ้นมีงานหยังก็ เปิ้นเจ้าก็บ่ฟังดีเจ้า เออ อันเปิ้นธรรมสัญจรจ้ะ อ๋อ ธรรมสัญจร เออ อันเปิ้นก็จะมีเตสน์มีสายกะ บ่ใจ้คณะสงฆ์กะ ตางเฮาก็ไปเป๋นนั่นน่ะ ก็ไปเสริมเปิ้น แต่ว่าคณะสงฆ์อำเภอน่ะ เปิ้นมาหั้นหมดอะ เจ้า อำเภอฝางน่ะ เจ้าบ้านเจ้าจองเปิ้นก็จะมาหั้นหมด โอ้ ตี้เปิ้นกว้างแล้วโธ่ เออ ถ้าบ่ได้ไปก็เฮาก็ฟัง อันฟังเปิ้นถ่ายทอด ทั้งภาพทั้งเสียง วันนี้หยังก่อ วันตี้ 12 เน่อ โอ้ 12 พรุ่งฮือเนี่ยกะ วันเสาร์เนี่ยกะ เออ ตี้เปนวันนั้น เออ มันกี่โมง โอ้ เปิ้นถ่ายทอด เออ เออ นั่นกะ แต่ปี๋นั้นทีมงานถ่ายทอดนี่ก็ไปพุกแล้ว ปี๋นั้นคำมูล ณัฐวุฒิเขานา สามเณรตะวันเขา ปี๋น้อยสมบูรณ์เขา ตุ๊ปี๋หนุ่ยเขา เมื่อไงก็เมื่อตอน อ๋อ ก็ตั้งแต่ 9 โมงไปกะ ถ่ายทอดเสียงอะ ถ่ายทอดต๋ามเจ๊าไปเลยวันเนาะ วันนั้นก็ได้อยู่เวร บ่ได้ฟังแล้ว เมตตาอาจ๋ารย์วิศวัตร ฮะ เป๋นภาษาเฮาดี เป๋นภาษาเขาพิมพ์ตั๋วหนังสือน้อยเนาะ เออ ยิ่งเฮาหนุ่มอยู่ 16 บ่ได้เนาะ ตุ๊ลุงเนาะ เออ ลุงอายุ 30 ปลายอะ โอเค อันนี้เจ้าจะเอา 16 พอแล้ว ตุ๊ลุง เออ เออ นะ โอ้ ตุ๊ลุงมันบ่เครียด มันเป๋นกั๋นเองดี เป๋นกั๋นเองนะ เออ เปิ้นโทรหานี่นะ แม่น เอาใจ๋คนผู้เฒ่าผู้แก่ เออ เปิ้นบ่ฮักโห ก็ตึงว่านะ จ้วยกั๋นจัด เออ น่ะ ดี ทุกสาขาอาชีพเนาะ เอา เจ้า จะมาถือยศถือศักดิ์หยังอะ ตุ๊ลุงก็รากหญ้าธรรมดาธรรมดาเนี่ย นับถือปี้น้องศรัทธาเฮา เคารพนับถือปี้น้องศรัทธาเฮาเนาะ ศรรามเนาะ ศรรามวันนี้ก็ยุ่งนะ มาไปเนี่ย ต้องไปข่าวนะ จ้ะ อะนะ จะได้ผ่อโทรทัศน์สักเตื้อนี่ โทรทัศน์ก็ลุไปนี่ มันนึกเถิงศรราม นึกเถิงตุ๊ลุงหนานศรรามเลยกำว่า กำงานเปิ้นจัดตังในเวียงนี่ได้ไปกะ เป๋นหยัง แหมหน่อยก็เฮาฉลองอัน ฉลองเสา แล้วก็ฉลองอันห้องส่ง วัดฝายหินก็ก่อยมาแถมกั๋นเนาะ ตี้หาดในโมนแต๊ๆ ใก้ๆ ใก้บ้านโยมแม่ แม่น หน่อยไปสะดวกดีเจ้า ยินดีอะเน่อ เจ้า แม่บัวบุญ บอบอ แม่เสี่ยว แม่เสี่ยว อายุแต่ 16 ปี๋ ตุ๊ลุงขอได้ 30 ป๋ายละ เจริญปอน กราบไหว้สาเจ้า ฟังสบายสบาย สไตล์ตุ๊ลุงยองเจ้า อันนี้โรงพยาบาลล้านนาเนาะ เจ้า โอ้ มาแล้ว อันนี้แม่บุญพิน ถ้าบุญมาเมื่อใด จะเป๋นสะพานบุญขึ้น อ่ะกะ เมื่อเนอะ ทุกครั้ง ทุกครั้ง เป๋นหยัง เป๋นหยัง ได้กะ เจ้า รอพอล้านนา เจ้า ได้ไหว้พระ ได้ไหว้พระเถิงตุ๊ลุงแล้วเนอะ โอ้ ดีกะ ดีกะ พูกแถม พูกแถม เจ้า วันพูกแถม วันฮื้อแถม วันฮื้อนี่ก็จะมีแผวไหว้พระรับศีลบ่เนาะ โยงเข้าบาตร เจ้า เนี่ยกะเนาะ มีละ กล้วยมีหั้นละ เกียนเข้าบาตรอะ อันนั้นกะ เป๋นก๋ำลังใจ๋หื้อนะเจ้า ขอบคุณเน่อ แม่บัวพิน สาธุ แม่บุญพิน สาธุ สาธุ อันนี้สะพานบุญ นี่รุ่นดึกดำบรรพ์เลยนะ อันนี้รุ่นบุกเบิกเน่อ แม่บุญพินเขานี่นะ เจริญปอน สายแน่นอยู่เน่อ ฮะ อยู่ตรงใด โอ้ แม่บัวพัดอะ อยู่บ้านตางใต้ บ้านโป่งโอนใต้ละ อ๋อ แม่บัวพัดอะนะ แม่โทรมาเมื่อ นะกะ เดือนนี้เนาะ เปิ้นผ่านไปอยู่หั้นอยู่นี่อะ โยมแม่ก็ก้านลุกวัดมานี่ ไปฟังธรรม อ๋อ ดีกะ ไปบ้านป้อ ไป ไปต้องก็ไป มื้อแลงนี่ก็ไปทำวัตรเย็นนะแม่ โอ้ ดีกะ ดีกะ อันน่ะ อันนี้ก็ วัดไกลนะ อันนี้เจ้าบ้านก็อันน่ะ เจ้าบ้านเปิ้นก็มาขึ้นมาทำวัตรสวดมนต์ตวยนะ ถ้าวันพระวันศีลนี่นะ จ้ะ มานอนแถมเนี่ย นอนก็มี แล้วก็เปิ้นมาทำวัตรอย่างเดียวก็มี อ๋อ เสียงดังลง ลงเก่า อันตี้นั่นนะ อันศาลาเนี่ย เดี๋ยวเฮาสวด โทรมาหาถามเมื่อไหร่เนาะ แม่บัวพัดอะเนาะ เจ้า อยู่หลายบ้านป้อครูโอนนี่เนาะ เจ้า เพราะ อยู่ตางใต้เนี่ย น่ะ ป้อครูโอนเปิ้นก็จังโทรมาหลังไมค์นั่นเนาะ จ้ะ เปิ้นก็ซุ่มฟังอยู่ เอ้ยนะ เปิ้นฟังเจ้า อ๋อ เพราะว่าผ่านไปออกสถานีเวลาได้เองเนาะ แม่ก็มีจะแนะนำอยู่บ้าง ก็อันหมายความว่าพัดศุกร์เสาร์เองอะ ตอนเจ๊านะ พัดศุกร์เสาร์ เดี๋ยวเป๋นวัน อ๋อ แล้วเมื่อคืนเนาะ เมื่อคืนมีฮะ มี เมื่อคืนมี มีแล้วกะ อ่ะ มีแตนเปิ้นมีเติมได้ ถ้าแลงก็มี อ๋อ แลงวันพัดกับแลงวันศุกร์ตาเนาะ วันเสาร์มีนะ อ๋อ บ่าเดี๋ยวนี้พัดศุกร์นี่เนาะ พัดศุกร์เสาร์ แล้วก็อันตำแลงนี่พัดศุกร์ พูกตำแลงนึ่ง เจ้า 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 พูกตำแลงนึ่ง แม่ก็จ๋ำไว้กะ เจ้า เนาะ ขอบคุณแม่บัวพัดเน่อ เจ้า โอ้ สวัสดีเจ้า สองบัวพัดแล้วเน่อ มานะ ขอบคุณหลายๆ แม่ อ้าว โทรมาแถมเนาะ โทรมาแถม เจริญปอน เจริญปอน สวัสดี เจ้า สวัสดี แม่อยู่ไหน แม่ตอง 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 เอ้ย แม่ตองเมืองฝางอะ เจ้า เจ้า อ่ะ แม่ปิดโทรทัศน์ก่อน ปิดโทรทัศน์ เอาไปเกี่ยวกับโทรทัศน์อยู่ อ่ะ ปิดวิทยุไว้ก่อน น่ะ ดังแล้ว ดังแล้ว แม่บัวตองอะ แม่ตอง แม่ตอง แม่ตองจะไปอยู่เน่อ อ๋อ แม่ตอง แม่ตอง เมินแล้วแม่ตองบ่ได้โทร บ้านหยังก่อแม่ตองอะ โทรเจ้า แม่ตองอยู่บ้านหยัง บ้านเมืองฝางเนี่ยกะเจ้า บ้านเมืองฝางเนาะ บ้านไหล่ฝาง บ้านไหล่ฝาง หมู่ 10 เจ้า อ๋อ ไหล่ฝาง แม่ตองจะไปแอ่วอยู่วันตี้ 12 มากะ ถ้าอันเปิ้นจะมาแจกของด้วย เจ้า 12 แม่นกะแม่ เจ้า โอ้ คนนักเน่อ หลายหูหลายต๋าเน่อ ต้อง โอ้ มากะ มากะ มาแสดงตั๋วเน่อ อันเนี้ยเน่อ แม่ตองนะ ตบอกใส่บะบะ อันเนี้ย แม่ตองตุ๊ จะเอาอย่างใด ฟังกู้ต๋นกู้องค์เน่อตุ๊ ดีแล้ว เจ้า ดีแล้ว ขอบคุณแม่ตอง แต่ลำได้โทร มันบ่โทร บ่ได้กดปิด เจ้า คันใค่โทรนี่โทรต๋อนแลงเนี่ย สายมันว่างดีเนาะ เจ้า ถ้าเจ้านี่ ไม่เจ้าก็ฟังเจ้า โอ้ แม่ตองนี่ สายใหม่ก็เนี่ย มันเกยโทรมาหาตุ๊สักเตื้อก็แม่ตองอะ โอ้ แล้วก็โทรลุง อ๋อ เจ้า อันนะ เออ แต่อันนี้จ๋ำไว้ จ๋ำไว้ แม่ตอง แม่ตองเนาะ เหล่าตองนี่ เอาแล้วหกเตื้อก็บ่ติด เออ ดีก่ะ เป๋นหยัง พยายาม แต่เวลาความเปียรเนาะ เปิ้นเนี่ย เจ้า โทรวันพฤหัสมาติดวันเสาร์มันก็มี ไปเป๋นลำรถเปิ้นเด้อ โอ้ ดีก่ะ ดีก่ะ เจ้า ดีละ เจ้า เจ้า ขอบคุณแม่ตองหลายๆ เนาะ เจ้า หลายฝาง เจ้า หลายฝาง โอ้ ดีแต๊ๆ สายบุญเฮาตึงหมดน่ะ ศรัทธาเอ้ย เออ สายบุญน่ะ เจริญปอน เออ แม่อยู่ไหน แม่อยู่ตำบลบ้านหลวงอะ ตี้วันนั้นน่ะ ตำบลบ้านหลวงอะ ไอ้แม่จื้อหยังอ่ะ แม่ แม่จันทร์ฟองน่ะค่ะ เออ แม่จันทร์ฟองแต๊ เพราะว่าครั้งตี้สอง ครั้งตี้สองเนาะ อยู่อัน เจ้า อยู่บ้านหยังก่อ บ้านป่าแดด โอ้ ป่าแดดนี่ ป่าแดดเมืองฝางน่ะกะ เจ้า ตำบลบ้านหลวงอะ อ๋อ ต่อบ้านหลวง เขาตู้บันทึกไว้ตวย ใก้ เจ้า ใก้กั๋น บ้านหลวง กับสันห้างอะ สันห้างมีบน โอ้ ใก้กับสันห้างแต๊ ตุ๊ปี้จ๋าน้อยน่ะกะ จ๋าน้อยน่ะกะ เออ เออ ตุ๊ปี้จ๋าน้อย ถามเปิ้นว่าไปก่อ เปิ้นว่าไปอะ อ๋อ ไปก่ะ ไปก่ะ โธ่ เอาไปเป๋นโฆษกโด เปิ้นบ่ค่อยสบายนะ ตุ๊จ๋าน้อยบ่ค่อยสบาย เสียงก็บ่ค่อยดีอะ เออ เปิ้นมากะ มาคนเดียว เปิ้นว่า อ๋อ เสียงก็บ่ค่อยดี กล่องเสียงก็บ่ค่อยสบายกะฮะ อ๋อ อั้นกะ อ๋อ เป๋นหยัง เป๋นหยัง จะโหลดไปเอาหาก่อน อ๋อ เขาก็บ่ไกลกั๋นลูก ขนาดนี้ ปี้น้อง ไปกะ มันยังหลายวันอยู่ กิ๋นยาเข้าไป มันจึงหาย น่ะ กิ๋นยาเข้าไป วันฮือลูก เออ วันฮือแล้วก็วันเสาร์นี่กะเนาะ ปี้น้องบ้านค่ายนอกค่ายใน ปี้น้องตังป่า บ้าน อันนี้ก็จะมาลูก บ้านโละก้าเนี่ย เนรมิตป่าเหก้าเนี่ยนะ ตุ่นมือแสนปอ แสนตุ้มจอยเนี่ย ปอหลวงสีมาเขาก็จะมาเนี่ย เออ ปะก้อป่าแดงอะ ก็ไปหมดอะ แม่นหมดอ่ะ มาเต๊อะ มาโมนกั๋น มาวัดมาวา เอา มันจะว่าไปแอ่วดอย มันจะว่าไปแอ่วบ่อนด้วย ใจ๋ขื่นด้ะ เอามาเดี๋ยวมาโมนนะ เออ มาผ่อก่ะ ไปหันตุ้มสอนรามมาผ่อ ก็ไป ก็ไป รู้นะ ก็ไปเวียงป่าเป้า เออ น่ะ ปะกั๋นอยู่ดู ปะกั๋นอยู่ดู นั่นน่ะนี่ ปะกั๋นนะกะ ถ้าว่าเปิ้นได้ไปก็ฟังก๋านถ่ายทอดเสียงหั้นเนาะ จ้ะ ฟังธรรมก็ม่วนเนาะ นั่นกะ แปด พูกทดสอบมาแถม ม่วนหมดอะ พูกทดสอบมาแถม นั่นกะ อัน ฟังมันบ่ ก้านละอ่อนมันฟังนำเดียวนะ มันฮู้เรื่อง เออ ละอ่อนนี่มันผ่อกับอันเกมตากะเนาะ เป๋นหยัง เกียร์ ขนาดเกียร์ แม่นเนาะ เดี๋ยวเนาะ เออ ขอบคุณแม่จันทร์ฟองนักๆ เด้อ ป่าแดดเนาะ เจ้า โอ้ เจ้า เจ้า สาธุ สาธุ ไหว้สาเจ้า ใก้กับบ้านสันห้างหั้นน่ะเด้อ ไป เจริญปอน เออ เข้ามาใหม่ เข้ามาใหม่ 089-955-6506 เอ๊ะ ตังเฮานี่เปิ้นบ่ได้ยินกะหา บ่ได้ยินใผโทรมาหอ ตังดอยหล่อ เวียงหนองหล่องกา ตังแม่แจ่ม แม่มีใผโทร เมืองฝางเหมาเฮ้ย เจริญปอน ไหว้สาบารมีธรรมอาจ๋ารย์เจ้า เจริญพรโยมอยู่ตังใดจ๊ะ อยู่อันแม่เหียะเจ้า แม่วันเจ้า แม่วันนี่เนาะ เออ อยาก เจ้า อยากหื้อไอ้ทวนอัน แม่เหียะ วิธีฮักษาโรควันนั้น เปิ้นจะใดก็เป๋นตะคริวหื้อกดต๊องน้อยอีกอะ เออ แล้วก็ แต่กะได้ นั่นละ เดี๋ยวจะ ถ้าอาจ๋ารย์อู้ตังอากาศนะเจ้า ตุ๊ลุงใค่ลืมไปแล้วก็แฮะ มันอยู่ใน เจ้า จะค้นคว้าเอากั๋นเนาะ ถ้ามัน แล้วอันเมาหัวน่ะ เดี๋ยวนี้แม่วันก่ำลังเมาหัวจะเยียะใด ถ้าหากว่าใผฮู้วิธีก็ เออ จ้วย แต่กั๋นเนาะ โทรมา เออ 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 ถ้าอาจ๋ารย์จะได้ฮู้เจ้า แม่นน่ะ แม่นน่ะ เจ้า ใผฮู้ก็บอกมาเน้อ เออ เออ ก็เดี๋ยวจะโทรบ่เนาะ เอ๊ะ ตุ๊ลุงก็ เจ้า แม่วันเปิ้นก่ำลังเมาหัวน่ะ ตุ๊ลุงก็จะแนะนำหื้อกิ๋นยาน่ะนี่ กิ๋นยาน่ะ เมาหัวจ๋นๆ เจริญปอน ไหว้สาเจ้า พระอาจ๋ารย์เจ้า เจริญปอน แม่อยู่ไหน วันนี้อัน ฮะ ฮัลโหล เออ ได้ยินแล้วกะ ได้ยินแล้ว อ๋อ ไหว้สา ไหว้สาพระอาจ๋ารย์เจ้า โยมอยู่ตังใด โยมอยู่อันเมืองฝางเจ้า เออ แม่หยังน่ะ อ๋อ แม่หมอสุมาลี ฟองแก้วเจ้า โอ้ แม่หมอก็ดูสุมาลี ฟองแก้ว พอดีอันสมาชิกใหม่แต่ฟังเมินแล้วเจ้า โอ้ แต่กะ ฟังก็โทรมากะแม่ ฟังตลอดนะฮะ เจ้า 3 โมงเจ๊าก็ฟัง 3 โมงแลงนี่ก็ฟังเจ้า โอ้ ดีก่ะ ดีก่ะ เปิ้นว่าแม่หมอเนาะ แม่หมอสุมาลี ค่ะ ค่ะ อัน ค่ะ อยู่ฝางอะ ใก้กับพระบาทเซา พระพุทธบาทเซาวาเอิ้น เจ้า อยู่ พระบาทดม ฝาง เจ้า ใก้กั๋น เจ้า วันตี้ 12 ก็มาเล่า มาแอ่วหากั๋นเนาะ เจ้า ค่ะ วันตี้ 12 นี่จะไปกราบท่านพระอาจารย์นะ โอ้ เจ้า ดีก่ะ ดีก่ะ มาแสดงตั๋ว ฟัง ตึงวันตึงฟังได้ไป ดีก่ะ 2 ปี๋แล้วนะ โทรแล้วมันบ่ติด พระอาจารย์เจ้า แม่นนะ เปิ้นยามเดี๋ยวนี้ก็ติดแล้วเนาะ เจ้า จะไปกั๋นหลายต๋นอยู่ เจ้า เจ้า วันตี้ 12 จะไปกราบพระอาจารย์นะเจ้า โอ้ เนี่ย ยินดีอะ ยินดีอะ ปะกั๋นเน่อ เจ้า ไหว้สาเจ้า สาธุ สาธุ ท่านพระครูสุเมธธรรมเสวี ท่านพระครูวรธรรมานาถนะ ท่านพระอาจารย์ธนอาจ รัตนสิริ พระครูอภิวัฒนวิกรมนี่นำทีมไป ตุ๊ลุงก็จะจิ๊ดซอยหอยต๋ามเปิ้นไปเนาะ เจริญปอน ครับ ขอแตบไต้ไหว้สา โอ้ บารมีธรรม ป้อหนานสายัณมาแล้ว ครับ โอ้ ต้านเจ้า มรดกธรรมกำเมือง ถ้าคนเมืองบ่ฟัง แล้วใผจะฟัง คนเมืองบ่อู้ แล้วใผจะอู้ แม่นน่ะ ต้านเจ้า ขอฮักษาไว้นะ ไว้หื้อลูกหื้อหลานนะ กำเมืองนะ อันเป๋นกำสอนตี้ดีนะครับ แต๊ก่ะ แต๊ก่ะ เฮาจะไป ของเก่าเฮาก็บ่ละ ของใหม่เฮาก็เอา ของเก่าเฮาก็บ่ละเนาะ ต้านเจ้าเนาะ แม่นน่ะ แม่นน่ะ ฮักษาไว้ตึงสอง ถ้ามันหายไปแล้วมันจะเหลือก้า กำอู้ โอ้ แต่ก่อนฟังกำเมือง ผู้อู้กำเมือง บ่าเดี่ยวนี้ภาษาเมืองมันหายไปแล้วนะ ต้านเจ้าเนาะ บ่มีใผเฮียนแล้วครับ โอ้ นั่นก่ะ แล้วตุ๊ลุงเลยมาอนุรักษ์ภาษาของตุ๊ลุงเขายองนี่นะ ครับ โอ้ เอาเถอะครับ ผมนี่ เมย์ผมก็อู้ยองนะ เขาเป๋นคนยอง เขาคนบ้านธินะ อู้ยองแขวงนะ โอ้ บ้านธินี่เน็ตก่ะ เขายอง แต่ว่าถ้าเขาอู้กับหมู่เขา เขาอู้ยองนะ แต่อู้กับเฮาเนี่ย เขาก็อู้เมืองเนี่ย เขาอู้ยอง ถ้าปะหมู่ปะฝูงเขาก็อู้ยองใส่กั๋น เขาก็ฟังได้ เพราะเขาอยู่กับเขา เขาเมินแล้วเนาะ คนนั้นก็ฟังยอง อู้ยองเจ็ดโมงเนาะ โอ้ อู้ยองได้ เพราะว่าไปแอ่วสาวใหม่นะ อันต้านเจ้า ผมเอารถเขิงไป ผมอู้ไปว่า ไอ้นี่คิงอยู่บ้านไหน โอ้ ก็อยู่ยองเหมือนกั๋นน่ะ คิงเข้าไปเต๊อะ คิงไปแอ่วบ้านใผเหรอ ก็ไปแอ่วบ้านโตแม่ในเนี่ยไก่น่ะ โอ้ ยองเหมือนกั๋น คิงเข้าไปเลยบ่าย กั๋นยองนี่ผ่านหมดเนาะ โอ้ เกือบโดนตี๋ กะถ้าเฮาอู้ยองเลย เขาเอาโย่เอาโตโขแล้วน่ะ ว่า โอ้ เขาก็เอาโตรอดใจ๋เฮ้ย ไปอยู่ ไปเฮียนหนังสือละปูนจ๊าดเมินต้านเจ้า ไปอยู่ละปูน ไปวัดพระธาตุ เมธี ละปูน เมธีครับ ไปเฮียนหนังสือจ๊าดเมินนะครับ ดีแล้ว ก็เสียดายว่าอันกำเมืองเนาะ ต้าน ตั๋วเมืองนะ ต้านเจ้าเนาะ บ่าเดี่ยวมันบ่มีใผฮ่ำใผเฮียนเนาะ ต้านเจ้าเนาะ โอ้ แต่ก็ ไปหาย โอ้ เสียดายแหละ ครูบาอาจ๋ารย์ อันเปิ้นก็จะสอน แต่ว่าละอ่อนเข้าใจ๋บ่ฮับบ่หุมเนาะ ต้านเจ้าเนาะ ก็ ตุ๊ลุงก็มา ครับ นั้นขอขอบคุณ ขอบคุณ อนุโมทนา เน้อ ไหว้สาบารมีธรรมต้านเจ้าเน้อ โอ้ ตี้ได้ฮักษาอนุรักษ์กำเมืองกำยองไว้ แล้วก็เป๋นพระธรรมกำสอนของบ่าเก่าโบราณตี้ควรค่ายิ่งกว่าก๋านอนุรักษ์ฮักษา เปิ้นยกเป๋นมรดกธรรมกำเมืองเนาะ ต้านเจ้าเนาะ แต่ก็ แต่ก็ ภูมิใจ๋ครับ ภูมิใจ๋จ๊าดนักนะครับ ขอแทบไต้ไหว้สาต้านเจ้านะครับ โอ้ ครับผม อันนี้ป้อจ๋ารย์ป้อหนานสายัณเน้อ เปิ้นอู้ม่วนจ๋าหวาน แล้วก็หื้อคติธรรมเลย แล้วก็มีน้ำจิตน้ำใจ๋ หื้อก๋ำลังใจ๋ตวย เอาสายสุดท้าย เจริญปอน ไหว้สาเจ้า หลวงโอ้นะ ฮะ ฮัลโหล โยมอยู่ไหน อยู่บ้านแม่ใจ๋ใต้เจ้า แม่หยังอะ แม่หยัง แม่จันดี แม่จันดีแหละ เจ้า เสียงเหมือนหลวงโอนเนี่ย เหมือนหลวงโอน อยู่บ้านแม่หยังใต้ก่อ อยู่บ้านแม่ใจ๋ใต้ แม่ใจ๋ใต้อยู่ตางใดเนี่ย อยู่ต๋ำบลเวียงเนี่ยเจ้า เมืองฝางเนี่ยกะ เจ้า แม่ถ้าโทรมาครั้งแรกก้าเนี่ย โทรมาหลายเตื้อแล้วเจ้า แต่อันติดผ่าน พระอาจ๋ารย์ โอ้ มันติดเนาะ เป๋นหยัง เป๋นหยัง วันนั้นก็ปะกั๋นเน้อ เจ้า วันนั้นมาแสดงตวย อันนั้น วันเสาร์นี่จะเอาอันกัมภีร์ธรรมไปตานนะเจ้า โอ้ ดีก่ะ ดีก่ะ โอ้ ปอตานฝีมือเนาะ เจ้า ยินดีอะแม่เอ้ย นะ เขียนจื้อติดเน้อ ตุ๊ลุงจะได้มาประกาศนะ เขียนจื้อติดเด้ โอ้ กัมภีร์นี่นะ หมายมีแม่จันดีเน้อ เปิ้นตานผ้ากัมภีร์นี่นะ มันสำคัญ ผ้ากัมภีร์นี่นะ เปิ้นเอาห่อธรรมหรอก เนาะ เจ้า เจ้า เขียนจื้อติดเด้ ไปร่วมใส่ธรรมวันเกิดตวยนะ ได้อยู่เนาะ โอ้ ได้ก็ได้ แฮปปี้เบิร์ธเดย์เนาะ อ๋อ เจ้า ขอบคุณแม่จันดีหลายๆ เน่อ เวลาตุ๊ลุงหมดแล้วนี่เนาะ โอ้ มาปิดท้าย เจ้า แต๊ๆ เอาลูกหลาน เจ้า ขอหอม ยินดีเน่อ โอ้ ศรัทธา ถ้าว่าบ่เต้าบ่เต้นก็ผู้ก็โทรมาดำเน่อ ผู้ก็ยังมาอยู่นะ ขอขอบคุณกู้เสียงกู้สาย จะไปละความเปียรพยายาม ผู้โทรมาแถมนะ โทนสายก็มีสายแรกแม่อมร ทาดอยคาง เปิ้นมาอ่านกลอนหื้อฟังเนาะ จ้วยตุ๊ลุงจัดรายก๋านเนี่ยเนาะ สายตี้สองหลวงพ่อมานิต ถาวโร อันนี้ก็เปิ้นก็มาโทรมาเนาะ อันนี้ก็เป๋นสายบุญเฮา สายตี้สามแม่จงดี เมืองฝางเน่อ อันนี้เปิ้นก็จะเอาซาลาเปามาเลี้ยง ซาลาเปานะ ขอบคุณป้อน้อยบุญปัน เปิ้นฮอมแถม 500 ดูนะ 50 ลูก ใผจะฮอมด้านปัจจัยนะ วัตถุดิบหยังต่างๆ ก็ไปฮอมตี้บ้านแม่จงดีเน่อ เอาจะได้เอาไปเลี้ยงปี้เลี้ยงน้อง ถวายพระสงฆ์องค์เจ้าตวยนะ ตี้บ้านแม่จงดี ฮอมเต้าใดก็ได้ เอาไปฮอมเป๋นปัจจัย เปิ้นก็จะเอาซื้อวัตถุดิบมาแป๋งเนาะ แล้วก็สายตี้สี่ก็ยายพร ร้องวัวแดงสันก๋ำแปงเจียงใหม่